বিসমিল্লাহির রহমানির রহিম। জাইসা নিবেদিত মঞ্জুর মোর্শেদ প্রযোজিত আসল সিডি পেতে হলে মিউজিক প্লাসের লোগো দেখে কিনুন। মিউজিক প্লাস, গাছবাড়িয়া, চন্দনাইশ পৌর এলাকা। Mobile number 01815882788। মদিনার গোলামি, ও মদিনাওয়ালা। আরো জোরে, মদিনার গোলামি। গোলামে মুস্তাফা যারা, সঠিক ঈমান পেল তারা। গোলামে সঠিক ঈমান পেল তারা, সেই ঈমান। أعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله، الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على رسوله محمد صلى الله تعالى عليه وسلم وعلى آله وأصحابه وذرياته وأهل بيته وأولياء ملته وعلماء محبته وعلينا معهم وبهم أجمعين. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله على صلاة يا پردہ اٹھاؤ شاہِ مدینہ، جلوہ دکھاؤ شاہِ مدینہ، صلاة يا۔ بنا دو میرے سینے کو مدینہ، نکالو بحرِ غم سے یہ سفینہ، صلاة۔ ابوبکر، عمر، عثمان و حیدر، دل যাছে ফিদাতে মুস্তাফা পড়ো সালাত। غوث اعظم آپ سے فریاد ہے، زندہ پھریے پاک ملت، کیجیے السلام۔ وأطلعني على سر قديم وقلدني وأعطاني سؤالي السلام. بسم الله الرحمن الرحيم. فاذكروني أذكركم واشكروا لي ولا تكفرون. صدق الله مولانا العظيم وبلغنا على رسوله الكريم. مولاي رب صل وسلم وبارك عليه. মধ্যম হাসানদন্ডি কাজিরপাড়া নবী প্রেমিক ও ইমাম হাসান হোসেন রাদিয়াল্লাহু তাআলা আনহুমার স্মৃতি সংসদ উদ্যোগে আজিমুশ্শানে নুরানি মাহফিল এবং এই মাহফিলের সম্মানিত সভাপতি ডাক্তার মোহাম্মদ কলিমুদ্দিন, উপস্থিত ওলামায়ে কেরাম, এলাকার মুরব্বীরা, নওজোয়ান ভাইয়েরা, ছোট ছোট স্নেহের ভাইয়েরা, পর্দানশীন মা বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। শোকর, অনারা আঁরা ভাগ্যবান, যথেষ্ট মানুষ, আলেম ওলামা all stage fill up, আঁর বাজানো বইডে, কারণ এইল্যা বউত ওয়াজত যাই দে, এইল্যা সালাম সালাতুনিয়া ফিরে এইল্যা চোখ ফিরকি দে হনো হুজুর নাই দাগি গিয়ে দে। এদুয়া হুজুর অল, এদুয়া নায়েবে রসুল অল, ফিরজাদা অল বই লই দে, মাহফিল ইয়ান বারবার হোয়াইল্যা ন না? ঠিক হঅ না? তই ওয়াজ এইল্যা আজীবন উনিত ফারিবেন, যতদিন দম আছে এতদিন উনিবেন, কিন্তু ওয়াজ উনন নান বাহাদুরি নিয়ো। ওয়াজে উনত্তুন কিছু লই যা ফরিবো। কানের মন খুশি অইলে অইতো ন, নামাজ দুয়া ফরা ফরিবো না? ফত্তিদিন ন গলে অইলে ইদে ফরব অইলে গলে অইবো, তৌফিক দঅক। আমিন হঅর। আরো জোরে হঅর দে চাইতে। তইলে ইদে ফরব গলে বুঝি। অ ফুতর ফুতাইন, এডে হইল্যা দুনাদুনি হইতাম যে তুই আইজো। বেহেস্ত মানা দি ফেলে বেলে মিলাদ শরীফ 1000গান দেখাইলে তুই বেহেস্ত যাইত ফারিবি নি? আগে লাইবো দে কি? মনে ন চাইলে এক্কান হাম গরা ফরে দে ইয়ান কি? তো এক্কানা গোস্সা লাইলো, আল্লাহ তাআলা হজম গরিবার তৌফিক দঅক। আমিন হইয়্যে দে মানে গা জুনুয়াইবেল্লাই হইদ্দে। নামাজ ফরা ফরিবো না? আরো জোরে হঅ। 50-60 বছর বয়স অইয়্যে দে, বউত বুড়া অলরে ফছিম মিক্কা ঘুরাইন ন ফারে দে এডে আছে না? ইবা হন বুঝে বই লই দে। দাড়ি ফাই জুন অই যাগই, চার দোয়ানত বই বই ফুড়াই ফুড়াই গম মারনত আছে। অক্তর আজান দেদ্দে, নামাজ দেদ্দে, মসজিদত ন গল্লার দিল্যা বউত আছে। আবার নামাজ ন ফইল্যে ঝামেলা নাই তো। অনরা বুঝো দে ঝামেলা আছে বুলি। শুধু মওতর আগে ফোয়াউনরে ওসিয়ত গরি দি যাইবো দে। হইবো দে, অ ফুত, গোসল্লান গরাই ভালা গরি ফিডত তেল্লুন মাজি দিস। এডে কি গরিবো হোয়া ন যা। দুয়া প্যারাসুটর বোতল আঁরে গলাই লই ফেলাইয়্যো। কুন্দি মাজা ফরে হোয়া ন যা এডে। বাঁচিত ফারিবো না? ফারিবো না? খবরদার। আকিমুস সালাত, আকিমুস সালাত, আকিমুস সালাত। হবার হইয়্যে? বউত জনে হঅ দে হুজুর, আত্তাহিয়া ন জানি, দোয়া কুনুত ন জানি, ভালা সুরা ন জানি। এডে মসজিদত ফরিগম দে উনত লঅন না নঅর, ইয়ান হইন ন জানি। রসুলে হঅ দে দোয়া ন জান। যেডে 60 বছর অইয়্যে দে জানাজা নিয়ত শিকিত ন ফারে, সেডে আর আত্তাহিয়া শিকিত ফারিবো না? ন ফাইল্যে তো গম অইয়্যে। তো ন ফাইল্যেও যেদ্দুর জানর এদ্দুর, খারাজাল মাকান ফিত তরিক। আজান যেত্তে দিয়্যে এদ্দুরত আঁডা শুরু গর। খালত, বিলত, কুলত, ফাআরত, জঙ্গলত, যেডে থাইবা থাকো। আজান যেত্তে দিয়্যে এদ্দুরত আল্লারে ডরাই যেত্তে নিয়ত বাঁধি, জবিনত যেত্তে সইদা লাগাই দিয়ো, আল্লার জবিন ইয়ান তোঁয়ার ফক্কে সাক্ষী অই গেইয়ে গই। শুধু আল্লারে ডরাইয়েরে মারা ফরেদ্দে সইদে, হডে? মিনহা খালাকনাকুম ওয়া ফিহা নুঈদুকুম ওয়া মিনহা নুখরিজুকুম তারাতান। যে মেডিত্তুন তৈয়ার অইয়্যে মেডি যা ফরিবো, মেডি আঁরারে খাইবো। কিন্তু আল্লারে ডরাইয়েরে যারা জবিনত সইদা মারি দিয়্যে, আল্লারে ডরাই, যেদ্দুর জাইন্যে এদ্দুর। জবিনে কি হঅর হইত্তারো নি? আল্লারে ডরাই যেত্তে আঁরে সইদা মারি দিয়্যোস, এহন তোরে খাওন তো দূরর হতা, কিয়ামত ফইয্যন্ত তোঁয়ারে ইজ্জত গরন নান আঁই মেডির উদ্দি ফরজ অই গেইয়ে গই। বউত তাজা তাজা লাশ অল ফাআ যাদ্দে ন? কাফনত ফইয্যন্ত কি ন লাগে? দাগ ন লাগে। কিয়া? উন আল্লারে ডরাই জবিনত এত সইদা যে মারি দিয়্যে, শেষ ফইয্যন্ত আল্লার জবিনে ফইয্যন্ত উনরে ইজ্জত গরে। কি গরে? ফরা ফরিবো না? ফরিবো। ন ফইল্যে আর হোয়া ফইত্তো ন। কি গরিবো উন তো আগে বুঝাই দি। বউত বুড়া মানুষ অল, বাজান অল, শরীলর এক্সপায়ার ডেট গেইয়ে গই। চার দোয়ানর খাঁড়াত বই, আঁডু দুনুয়া তাইলে বুগত লই ফেলাইয়্যে। ক্রিকেট খেলা চাআদ্দে। দাড়ি সাদা অই গেইয়ে গই। চোখ অই দে তুলুত্তুন ছিতে গেইয়ে গই। কানর ফদা না ফাডাই ফেলার মসজিদর ডাকত। গলন না? গলন না? বউত মানুষ ন গলত দেইল্যা আছে দে। চার দোয়ানত বই বই এনে গম মাইত্তো দে গই গোডা দিন মারিত ফারিবো। হেইল্যা বুড়া অল বউত আছে তো। তাইলে উনরে ঘন ঘন হোয়াল বেরে বেরে চুম্মা মারিবি দে এরি। হবি তুই কেনে আঁরা ফোয়া অল লই বিল্লি বসত। আল্লার ঘরত ন গল্লি কেনে এডে গল্লি দেইত্তাল্লি। লেখাই ফাইবো না? ফাইবো ফান লার না? খবরদার! ওয়াজর এডে মূল মন্ত্র অইলদে ইয়ান অইলদে নামাজ। যে যেত্তুন ঘুরাই আনিবো আনক, কিন্তু নামাজ ছাড়া হনো গতি নাই। রসুল আইয়েরে গোডা জগতরে জুয়াঁই যাই গলাই দিল দে মসজিদত। আল্লার রসুল আইয়েরে জুয়াঁই যাই গলাই দিল দে হডে? মানুষরে, বন্দা অলরে, আঁর নবীর উম্মত অলরে ঠেলিয়েরে গলাই দিল দে হডে? মসজিদত। ওয়াজর বিষয় অইলদে ইয়ান। খবরদার, আল্লাহ পাক সরকার নবীর উসিলা, আল্লাহ আঁরারে ফাঁচ ওয়াক্ত নামাজি গরি দঅ। আর এক্কিনি জোরে হইতে তো। আঁরে উগ্গুয়া বিষয় দিয়ে। আচ্ছা, দুয়া বিষয়র জ্ঞান আঁত্তে আছে না? তোরা তো গসগসা বিষয় দি ফেলালি। নূরে মোহাম্মদী সৃষ্টি, খালাকাল্লাহু নূর। আল্লাহর নূর এগুন কি জিনিস? এগুন দিয়েরে কি সৃষ্টি বানাইলো? আগে দূরে ন যাই, বেহেস্তত গেলে না। جنت سجی ہوئی میرے نبی کے نور سے، نبی کے نور سے۔ جنت رسول پاک کی قدموں کا دھول ہے، جب دل کے آئینے میں محمد رسول ہے۔ সুবহান। রসুলর নূর দিয়েরে বেহেস্ত সৃষ্টি অইয়ে দে ন, রসুলর কদমর ধুলাবালি দিয়েরে বেহেস্ত তৈয়ার গরি বিলে হদ্দে। আঁর নবী হদ্দে, বেহেস্তর লাই ফঅল অই ন যাইস। আঁই রসুলরে গম গরি চাই থাক। আঁই আঁর ভিতরে, আঁই নবীর ভিতরে আল্লাহর জান্নাত গুরনত আছে। একদিন আঁর নবী ঘরর মইধ্যে ঢুইক্কে, মা আয়েশা সিদ্দিকা রসুলর চেহারা মোবারক উজু চাই লই। দেখেদ্দে রসুলে পাকত্তুন ফসিনা মোবারক, মানে ঘাম বার অর। ঘামর ফোডা উগ্গুয়া জইম্মে দে ইন্দি। দেখেদ্দে ইবা ইয়াখরুজু নূর, ইবাত্তুন নূরর ঝিলিক বার অর। ফোডা ইবাত্তুন কি? ও রসুল, ইয়া রাসূলুল্লাহ, অনত্তে ইবা ফোডা ইবা দেইদ্দে জ্বলের। আঁর নবী হদ্দে, আয়েশা, ইবা দি জ্বলের দে ন, এ ঘাম এগুন দিয়েরে গোডা দুনিয়া বানাইয়ে দে। আঁই রসুলর ঘাম মোবারক দি গোডা জগৎ আল্লাহর সৃষ্টি এগুনরে কি গইজ্জে দে? সুবহানাল্লাহ। আর এক্কিনি জোরে হইত ফাইত্যা তো। মানুষ অনুপাতে আবাজ অর না? ন দিয়ে নি তারা অকর। তো ফান গইত্তাম হইলাম দে এরি। একবার অদে অদে হই তো গম লাগ্গে। ন দিয়ে তো জানো। আল্লাহ পাকে প্রত্যেকরে কবুল গরক। আরো জোরে হন। রসুল পাকের সামনের দাঁত মোবারক এক্কিনি ফাঁকা আছিল। এ ফোয়া দুনু এন্ডে বই দে, এলাকার মেম্বার না? মাতর দে ন, এ কিরে তুই আঁর মাতর কা? এই আর না মাতিস, খবরদার। ইয়াল্লে ফোয়াছা সামনে বোয়ান গম ন। উন রাতে আঁর রসুল পাক মসজিদে নববীত যত রকমর বয়স্ক মানুষ আছিল, এগুন বেগ্গুনরে সামনের কাতারে লই আইস্তো। দাড়ি সাদা অই গেইয়ে দে এগুনরে। তো সাহাবী জোয়ানুনে প্রশ্ন গইত্তো, ইয়া রাসূলুল্লাহ, অনে বুড়া কে সামনের কাতারে লই গেলেন? আঁর নবী উত্তর দেদ্দে, যার দাড়ি সাদা অই গেইয়ে গই, এগুনরে আল্লায় বেশি ইজ্জত গরে। দাড়ি সাদা অই গেইয়ে দে বুড়া এগুনরে আল্লায় বেশি কি গরে? ইজ্জত গরে। আইজকাইল্যা বুড়া অলে আল্লাহর ইজ্জত গরে না? আল্লায় এগুনর ইজ্জত গরে, কিন্তু বুড়া অলে আল্লাহর ইজ্জত ন গরে। উন টেলিভিশনত যা গরি চাই তা দে। মসজিদত তো চাই ন থাকে। হই কি হুজুর? অনাতি আঁই টন ন ফাই, আঁরা আরেক্কানা যাম হুজুর সাইডে। মসজিদত হুজুর, মিলাদ হুজুর সাইড ন লর। মসজিদর সামনের কাতারত যাইবাল্লাই সাইড ন লর। ওই টেলিভিশন, টন ন ফা হই গেলে কি সামনের কাতারত। কেউ মাতিলে বাঁতে লাগাই দিয়ে তো চোখ ন ছাড়ে। এইল্যা বউত ফজিলত অলা বুড়া আছে তো। তাইলে এগুনত্তুন দোয়া লবি দে এরি। আর কি গরিবি? আছে হর দে। আঁর হুজুরতা নাইচ্ছে না তো গম লার। অনরা হুজুররে দেইত্তারো না? ফারে দে ইয়ান তো চোগে দেইর। ইয়ান আঁইও মহব্বত গরি। এ সুতি অলর কথা, ঘুষখোরর কথা, চিটিংর কথা, বোতলির কথা যেত্তে হুজুরে খরা গরি যেত্তে শুক্কুরবারে বয়ান দিবো, ইবা তারফরে জুমার ফরাইত ফারিবো না? কিভাবে সহরি খাওন ফরে কমিটি জানে না ন জানে? জানলে খাই ফেলাবি দেরি। জানে কত? 1000 3000 টিয়া বেতন দর দেন, হুজুর গলাই দিলি দে না? অন্তর খুলি খাই ফেলাইবার তৌফিক দোক। আমিন কর। হুনে এঙ্কা লাগাইলো। তইলে আসারা গত্তি নু। খবরদার, হুজুরর ফিছে ন লাগিস। কেয়ার মদ খান চাইলে তো হুজুরর ফিছে দিলে আইবো দে। ইন্নামা ইয়াখশাল্লাহ মিন ইবাদিহিল। আল্লাহর জগৎ আল্লাহরে ডরা দুগ্গো জাত আছে, ইবা অইলদে আলেম অল। উন তো জালেম ওডো। ইবা মলইসাব দলত ফিরকে না, ইবারে তো বোমা বাস জঙ্গি কর দে না। মলইসাব কই না। ইবা জঙ্গি, ইবা তো হিন্দু না মুসলমান, ইতে ডর ন ভাই। ইতে মসজিদত তো মারে দে। মন্দিরত তো মারে, মসজিদত মারে, তো ইবা মুসলমান অইয়ে না? জোরে কও না। ইসলামে হনো জঙ্গিরে স্থান, আর জোরে কও না, ইসলামত হনো জঙ্গিরে স্থান নাই। এগুন আঁরাল্লাই ইসলামর কলঙ্ক। গত পরশু না তরশু দেইদে আজাদি পেপারত এক্কান উগ্গো ফজিলত অলা মানুষ দেক্কি। ইমাম সাব মইসুদের, দেইদে ইয়াবা ব্যবসার ধরা খাইয়ে দে। এনে কেন লার কও, ওই আঁরার জিরির এন্ডে হদুয়া দামি মানুষ আছে তো। গোডা হুজুরর জগতত কলঙ্ক গইল্যে ই ফুতে। ইতে কেনে ইয়াবার ধরা খাই গেল গই। ইতে আর কি গরিবো দিশা ন ফাদে, যিয়ান ফাইয়্যে ইয়ান ধরা খাদে খাইল্যে। তুই মান সম্মান খাই ফেলে, ইতারা ফাইয়্যে কি? ফোয়া লই হ, ছা লই হ, বউ লই, মাইয়াফোয়া লই, শুধু তারারে ফাইল দে না। দেশত আর মানুষ তুয়াই ন ফাস। আল্লাহ হেদায়েত গরক, আমিন কও না। গোস্সা লান্নি হনো? গোস্সা ন লাগে, হুন যা দরকার তা হই ফেলাই দিয়ে। তইলে রসুলে পাকের সামনে দাঁত মোবারক এক্কানা কি আছিল? ফাঁক আছিল। আবু হুরায়রার হাদিসর রেওয়ায়েতত আছে দে, হদে মসজিদে নববীত রসুলে পাকে মিম্বরত্তুন যেত্তে হতা হইতো, সামনের দাঁত মোবারকত্তুন ইয়াখরুজু নূর, নূরের গিলিস বার অইতো দে, গোটা মসজিদে নববী আলোকিত অই যাইতো গই। এত নবী আঁরার নসিবে ধরিয়ে দে। মা আয়েশা সিদ্দিকার সিহাহ সিত্তার হাদিস অলর মইধ্যে আছে দে, হদে আঁর লাইফর জিন্দেগিত, মা আয়েশা হদে, আঁই হনোদিন বাত্তি ন জ্বালাই, যতদিন রসুল রাতিয়া ঘরত আছিল। নবী হনোদিন কি ন জ্বালা? কারণ নবী বলতে নুরুন নবী, নুরুন নবী, নবী মুহাম্মাদুর। চোগত ঘন চুমা খাইয়্যো। আঁর নবী হদে যে ঘন ঘন রসুলর চোগত চুমা খাইয়্যে, মৃত্যুর আগ ফইয্যন্ত ইতাত্তুন আর চোগত জুতি যাইতো ন। ওয়া মিন আলামাতি মুহাব্বতি রাসূলিল্লাহ। রসুলর মহব্বত যেত্তে মারিয়েরে চোগত চুমা খাইবেন, ইবাত্তুন আর হনোদিন চোগত জুতি যাইতো ন, আঁধা অইয়েরে মরা ফইত্তো ন। রসুলর নাম ধরি ধরি কি খাইবে? খা ফরিবো না? কেউ ন খাইলে উদ্দুর ঝামেলা নাই। আর আঁরা খাইতে হদুয়া ফুলিয়েরে টাইট অই যায়গই। কে তোত্তু কম ন লা, তুই ন খাস না। আঁরা খাই তোরে কি ফাইয়্যি? আঁরা খাইতে ভেজাল বাজাই দি। তোত্তু ভালা ন লা, তুই ন খা গই। আঁরাত্তু কম লাগের? আঁরা খাইয়্যো। খবরদার, ভুল ন গরিবো। মন খুলি রসুলর মহব্বতে চুমা খাইবেন, জীবন ইয়ান ফরিষ্কার অই যাইবো গই। আর এক্কিনি জোরে কও না। চুমা খা ফরিবো না? আর হদুয়া চুমা ন খাইবার লাই ফেঁস উগ্গা বাজাই দিয়ে। ইয়ান কেনে গইত্তো নি? ওই একামত হইবার আগদি হদে কাতার সোজা করুন। তার মানে ওলো জোলো গরি দিয়ে দে। চুমা ইবা ফরি যাইবার লাই। ইবা আরেক ভেজালত ফেলাইয়ে। ইতে একামত হইবার আগদি হদে কি? কাতার সোজা করুন মানে ওলো জোলো গরি ফেলাই দে। মানে চুমা ইবা যেন ফরি যাই গই। আচ্ছা, এনে সুন্নি অলরে গলাত ফারা দিলে হনো চুমা বন্ধ অইবো না? তো না অইলে ইয়ান খাইতাম কই দেরি। আবার আঁরাত্তু হদুয়া মিডিয়া সুন্নি আছে, উনারে কবুল গরক। আমিন কর। ও ফুতাই ন দে থাকছো না। লাইও ন ফেরগুন ইতরে তো বড় যার গো দে। এমিক্কা দর গরি তা বিতো। আল্লাহ বেয়াউনরে শক্তভাবে অবস্থানত থাইবার তৌফিক দান গরক। তইলে নামাজ ফরা ফরিবো না? তো রসুলর জগতত দেখাই দে হামি ইয়ান। নামাজ ফরিবার লাই। রসুলর মহব্বত ইয়ান লাদ্দে, মান ইউতির রসুল ফাকাদ আতা আল্লাহ। যারা আঁর রসুলর সন্তুষ্টি কামনা গরে, আল্লাহ হদে ইতে আঁর সন্তুষ্টি কামনা গরগি। আর এক্কিনি জোরে হইত ফাইত্তা তো। যারা রসুলর সন্তুষ্টি কামনা গরগি, আল্লাহ হদে ইতে আঁর সন্তুষ্টি কি গরগি? ইয়ান আঁই হইতে না, কোরআনত হইয়ে দে। মান ইউতির রসুল ফাকাদ আতা আল্লাহ। তইলে আঁরাত্তু সন্তুষ্টি হার কামনা গরা ফরেদ্দে? নবীর, আল্লাহর ন। হার? ওয়া মা আতাকুমুর রসুলু ফাখুযুহু ওয়া মা নাহাকুম আনহু ফান্তাহু। রসুলে যুদি হয় আজিয়া জোহরর নামাজ ফরন ফইত্তো ন, আল্লায় হদে ফরন ফইত্তো ন, আঁর নবী হই দে অই গিয়ে গই। রসুলে হই দে অই গিয়ে গই। আজিয়া ইয়ান গরা ফরিবো, গরান ফরিবো। হনো উগ্গা মানুষ ফরজ নামাজ ফরে, ডাক দিলে গেলে গই, নামাজ থাইবো না? মাতিলে নামাজ থাইবো না? কিন্তু রসুলে ডাক দনর ওয়ার ওয়ার ইবা যেইল্লা নামাজ অইবো গই, ছিরিয়েরে আই যা ফরিবো। নামাজি বলতে আমল, আর আঁর নবী অইলদে ইমান। ইমানে ডাক দিলে আর আমলর প্রয়োজন নাই, ইমানর ফিছুদি দুঁরা ফরিবো। খেয়াল থাইবো না? তো তাইলে ইয়ান বুঝাই দেরি, আবার ফেঁসত কা ফরি যাস গই। হতা বুঝাই আনি দবাই ইয়ান না। পোস্টারে লেইক্কো সুন্দর গরি শানে রেসালত মাহফিল। লুভ আই উইট্টে, শানে রেসালত কই দে রসুলর মহব্বত তো আছে দে ইয়ান দেহা গেইয়ে। কিন্তু পাবলিসিটি গইত্তো যাই, নারে তকবির কই, নারে রেসালত কইয়ে না? তুই অদ অদ অইয়ে না? তো ফেঁস ফরিগে দে দে না। এ দুয়া মাতর কা তুই। আঁই বুঝাই দিতে ন দে না। তুই হতা কি বুঝাই? আল্লাহ তইলে বুঝিবার তৌফিক দান গরক। খবরদার, আঁর লই আঁই আবার হনোদিন কিয়রে গাইল ন দি, এই অভ্যাস আঁত্তে নাই। বায়ান ইলাই, ওয়াজ আল্লাহ বয়ানিরে লাইবো। বেতো ভাই তুই গোজ মারি আই যাইবি। তুই এহন আল্লাহ, আঁই ন, আঁই যত রকমের মিডিয়া আছে, লালচি হতা আছে, বিয়াগুন আঁত্তে ফাইবি। আঁর নবীও হদ্দে, রসুলেও কইতো দে, মিডা হতা কইতো দে 90 ভাগ, হরা কইতো দে। এই আঁই অনরারে মিডা গরিয়েরে যা বুঝাইত পারি, আল্লাহ তইলে বিয়াগুনরে বুঝিবার তৌফিক দোক। আর এক্কিনি জোরে কও না। তইলে নামাজ ফরা ফরিবো। তইলে আঁর নবীর নূর দিয়েরে গোডা জগত্তান কি অইয়ে? ফঅর অইয়্যে দে ন, 18,000 মখলুকাত বিয়াস্ত দোজক। এডে বিয়াগ্গুনরে লাইন গরি দে হনে? সুবহানাল্লাহ হঅ না। আরে কিনি জোরে হন। গত কাইল আঁই রওজান গেই, রওজান। তই আঁর বড় হুজুর উগ্গোই ওয়াজ গরের রাস্তা দি। হদে সুন্নি অলে, হদে নবীর দাম্মান এব্বেরে হমাই ফেলাইল নূর হই হই। এইসব। আঁরা বলে নূর হই হই, হদে আল্লায় নূর দি বানাইয়্যে দে ফেরেস্তারে। মেডির দাম বাইন্যা ন ভাই। এইসব। উন আরেক ফেসার হতা ন। এগুন লই ঝামেলা গরিবো হনে? হদে সুন্নি অলে নূর হই হই রসুলর দাম্মান কির গে? কেন লার হঅ না তুই? নূর মানি আলো। আল্লার রসুলরে নূর দি সৃষ্টি গরি দে ন। আল্লায় যেদিন নবীরে বানার, ইয়াদুল্লাহ, আল্লায় নিজর কুদরতর আতে বলে ভিতরে থাবা মারি এক টুরা নূর বার গরি দে, ইয়ানরে আঁর নবীরে ফিট গরি গেল বিলে হইল দে। আরে কিনি জোরে হন। আচ্ছা, ইবা এই যে হতাক্কান হই ফেলাইলো, ফেরেস্তারে নূর দি বানাইয়্যে, নবীরে মেডি দি বানাইয়্যে। এইল্লা গরি গরি টানি টানি যে হতা হইলো, জিবরাইল ইবা কি? নূর। ইবার হতায় নূর অইয়্যে তো। জিবরাইল ইবা কি? নূর। তো নূরর পাওয়ার যেত্তে গরম অইয়্যে, সিদরাতুল মুনতাহা ফইয্যন্ত যাইয়েরে জিবরাইল আর আল্লার হাছে যাইত ফাইরগে না? জোরে হঅ না। আল্লায় হদে আল কোরআনু নূর, আর রসুলু নূর। আল্লায় হদে আল হাকিমু নূর, আঁই আল্লাও নূর, কোরআনও নূর, আঁর নবীও নূর। এই নূর দে সেই নূর ন, এই নূরর তবকাত আর হনো নূর এডে আর জাগা লইত ফাইত্তো ন। জোরে হঅ সুবহানাল্লাহ। গাউসুল আজম দস্তগীর জিন্দাবাদ, জিন্দাবাদ। তইলে আমির দন খালাস না, আমির দন। ইবা যেদিন বলে মারা যার, সকরাত চলের দে, এই টাইমত বলে ভক্তরে ডাকি হদে, আঁই যুদি মরি যাই, আঁরে 10-12 দিন ফেলাই লাবি। 10-12 দিন আঁরে কি? কিয়া? আঁর নবী যুদি এক ফোডা নূর যুদি আঁর এন্ডে গলই থাকে, নিশ্চয় আঁই হনোদিন ফইস্তাম ন। এদ্দুরত আজীবন ফেলাই লাইলে আঁই এদ্দুরত আই যাইতাম। ইয়ান আমির দন খালাস না হইলো। আঁরে ফেলাই লাবি দে জানাজা ফরি অইলো এদ্দুরত। আল্লার অলি কেনে ফঁসে? কারণ ইবার নবীর বাতাস বাইজ্জে দে ন না? ঠিক ন না? জোরে হঅ না। আল্লাহ পাকে আঁরারে কবুল গরক। আরে কিনি জোরে হন। জিবরাইল যাইত ফাইরগে না? গেইয়্যে দে হঅ। হনে? হা হা, সুবহানাল্লাহ। লা মকামে হানো হানো, এইভাবে এক্কান জাগাত যাইয়েরে আল্লার লগে দেখা গরি আইস্যে, বুখারীর হাদিসত আছে, উদনু মিন্নি ওয়া হাবিবি। বন্ধু হাছে আইয়ো, আল্লায় হদ্দে। عرش فلک سیر کی، رب سے ملاقات کی، نور سے نور مل گئے ہیں، واسطے پردہ نہ تھی۔ নূরে নূরে মিলি গেইল দে হনো কি নু আছিল? ফর্দা? ইন্দিত্তুন এক্কান ফতুয়া বার গরি গিয়ান ফুতাইনি। হদে কিয়া? নূরে নূরে মিলি গেলে হদে ইয়া কি নবীরে খোদা হইতাম না? এই যে আরেক বেজাল। আরে نبی خدا نہیں اور خدا سے جدا نہیں۔ আরে কিনি আল্লায় আঁরারে বুঝিবার তৌফিক দঅ। মহব্বত দেখো না, ফেসকা মারো। বেজাল বাজিলে এক্কান হতি ন না। যদ্দুর ফারো রসুলর মহব্বত ইয়ান গরো না। যে যেদ্দুর ফারো রসুলর সম্মান গরো, ইজ্জত গরো, ইতারে ইতে ঠেসারা, ইতারে ইতে ঠেসারা লাভ নাই। আঁরা সালাতুনিয়া ফরির ইবা দরুদ শরীফ, বালাগলুল্লাহ ফরির দরুদ শরীফ, তুঁই দোয়া ইব্রাহিম ফইত্তে লাইগ্গো ফরো, কিন্তু আঁরার ঘরে ঠেসারাইত ফারিবো না? অ হঅ না, তইলে উন্তু হইজ্জা বাজি যাইবো গই। কি গরবা? অদে অদে তা ন ফরিবো না? ঠেসারাইলে তো বাজি গেইস গই। কিয়া? দরুদ ইব্রাহিম ইবা নির্ধারিত গরি ফইত্তো ন হঅ। দরুদ শরীফ হদে ইবারে, যিবাত্তু সালাত আছে, সালাম আছে। ইবারে হদে কি? ঠিক ন না? যিবাত্তু সালাত আছে, সালাম আছে, ইবারে হদে কি? দরুদ শরীফ। তুঁই আঁরার ঘরে কেনে ঠেসাবে? সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম, ইবা সালাত আছে, সালামুন ইয়া হাবিবাল্লাহ। সালাতও আছে, সালামও আছে, তার মানে ইবা দরুদ শরীফ আল্লার জগতত কবুল অই গিয়ে গই। ঠেসারাইত ফারিবো না? খবরদার। ভাই অল, মুরুব্বি অল, বিষয় এডে ন। আবু জেহেলে রসুলরে দেখাই দে যুক্তি, আর আবু বকর সিদ্দিক দেখাই দে ভক্তি। ভক্তি ফাই ফেলাই দে মুক্তি। ঠিক ন না? আফ্রিকার বেলালে হাবশি জান্নাতের টিকিট পায়, আবু জেহেল আবু লাহাব চাচা হইয়া জাহান্নামে যায়। ইয়ামনেরে ওয়াজ করনি নবীর জুব্বা পাই, আবু জেহেল আবু লাহাব সাজা হইয়া জাহান্নামে যায়। ঠিক ন? ঘরত আইয়েরে দোজখত যর গই। বাআদ্দুত্তুন আই আল্লাহর জান্নাত লই যার গই। কিয়া? ভক্তি আছে দেই। চিনার মতো চিনি ফেলাই দেই। ঘরত আইয়েরে চিনি ন ফারস, বাআদ্দিত্তুন আই জাপটাই লই যার গই দে। কিয়া? বেশি বুঝি গেইয়ে দে। কি বুঝি গেইয়ে দে? বেশি বুঝি গেইয়ে দে। বেশি ন বুইজ্জো। যত কম বুঝিবা এত কম। ওদিন এক্কান মিলাদত আইদ্দে মাঝে মাঝে আঁরা থিয়াই মাহফিল চলিলে। ইবা এন আতা সার দো ভাই। ইবার আবার গম লাইগ্যে আঁত্তে। ও ভাই অল, তোরা ন বুঝর কা, ন বুঝর কান? আঁই এক্কা লাগাই দিতে। তোরা ন বুঝর কা, ন বুঝর কা? নবীয়ে যদি গায়েব জাইনতো, ওহুদর মাঠত নবীয়ে দাঁত ভাঙিবো দে ন জানে না? এন কেল্লার হঅ বেলে। এগুনে বেলে কেল্লাই। ওয়াজ ইয়ান ফাইদ্দে না তুয়াইয়েরে। এন ওয়াজ ইয়ান ফাইদ্দে না। ইবা কি রসুলরে মহব্বত গইল্লো দে না? তাত্তু ইয়ান ন হইলে কেন অইতো দে? এগুন বলে আঁরা গাইল দি দে আরো। তোর হতাত্তুন উত্তর দিতে দে। কেন মাথা সারিয়া সারি। ও ফুতাইন, ন বুঝর কা, কি বুইজ্জো রে? এরে কি বুইজ্জো আঁরে হ। তুই বুঝর কি যে কি বুইজ্জো? অবদা হঅ না। ইয়ান ওয়াজ না? নমাজর কথা কবি, রসুলর মহব্বতর কথা কবি, সাহাবা অলর সম্মানর বয়ান দিবি, এগুন না সুন্দর অইবো। কি রে বা? তোর কথা এগুন কইতে কইতে না? রসুলে বলে দাঁত ভাঙি দি মাইয়ে, নবী জানিলে কথা এনে গেলকা। কেন লাগে না কঅ না। হুন কি রসুলরে মহব্বত গইল্লো দে না? তুই রসুলর উম্মত অই যদি হতা এগুন মাইনষরে এইল্লা গরি জাহের গরর, হুন বেধর্মী অলে ন উনিবো? হবো রে, যে নবীর উম্মত বিলে হর, ইবার বিরুদ্ধে কথা কি কস? কথা এইল্লা নয় না? আঁর বাজানরে মহব্বত গরি দে ইবার দোষ তোয়াইয়ুম দে না গুণ তোয়াইয়ুম দে? হবা কঅ না। মান আহাব্বা শাইয়ান আকসারা জিকরাহু। মান আহাব্বা শাইয়ান আকসারা, যিবারে মহব্বত গরে, ইবার দোষ ন তোয়া, ইবার কি তোয়া দে? ইয়া ইবা কি তোয়াইল চা? চেয়ারত বইয়েরে কি টানা টানে? ন বুঝর কা বলে, ন বুঝর কা? এরে কি বুইজ্জো আঁরে হঅ না বাজি। এগুন হনে কি রিবো? তুই ফেঁসত ফরি যাগি দে না। বউত জনে হদে সুন্নি অলে গাইল দে। এরে গাইল দি দে না? তুই ন মাইত্তো, আঁই হইদ্দে ন না, এনে হতা বেয়াক আইয়্যে। অবা বুঝত আইয়্যের নি? আল্লাহ আঁরারে হক্কান বুঝিবার তৌফিক দান গরক। আর এক্কিনি জোরে কঅ। এবেলে তোয়াইতে আই ন ফাইরে হদে সুন্নি অলে হদে নামাজ ফরে না, এই আরেক ঝামেলা। তারা সুন্নি ফারাত এহন কি মন্দির বান্ধি রাইক্যে দে না? হদুয়া ফেঁস আঁরা লই শুরু গইল্লো সব। আঁরা বাজি, কিয়র লই হনো শত্রুতা নাই। আঁরা সুন্নি অলত্তে গমলা জুলুস গরের, ইতে হদ্দে না এডে গেল। উনি বাক্য কইজ্জে না? ইতারাত্তে গম লাইগ্যে, ইতারা যক গই না। তোরে হদে হদে এন্ডে লাস্তা লাস্তা কি? এবার ডাইরেক্ট মাইকত ডিক্লারেশন গরের দে। আঁই তো ফত্তি উনির এক এক ক্যাসেট অলত। সুন্নি অলে হদে কাম একটা বার গইজ্জে। কি গইজ্জে? হদে লাস্তা লাস্তা এক জুলুস গইত্তে লাইগ্যে। এখানে কি পাইছে? উয়া শেখ আছে কোথায়, নামাজ কোথায় কি? এবেলে কেল্লার হঅ। এন্ডে উয়া শেখ আছে গুরুদ্দে না, টেরাকত্তুন মুখ বেড়াই বেড়াই মারে দেখ না। তুই কোনোদিন যাই চাইস না? খানা টেরাকত্তুন কি? মুখ বেড়াই বেড়াই মারের দে। আওলাদে রসুল তৈয়ব শাহ হুজুরে হদ্দে, میں نظر میں دیکھتا ہے، پیارا رسول عاشق رسول لے کر پیچرا کرتا ہے۔ উন আওলাদে রসুল তৈয়ব শাহ হুজুরে হইয়ে দে, হদ্দে আঁর নিজর চোগে দেইক্যি দে, আল্লাহর নবী আশেক অল লইয়েরে এই জুলুসত আঁডের দে। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। জিন্দাবাদ। আওলাদে রসুল তৈয়ব শাহ হুজুরে হদ্দে, میں نظر میں دیکھتا ہے، یہ جامعہ کی برنڈہ میں پیارا رسول پیچرا کرتا ہے۔ এখনো জামিয়া মাদ্রাসাত যাইয়েরে আঁডো গই, এখনো আঁর নবীর রুহানি বাতাস এগুন আইয়ের দে। জাগাত যা ফরিবো ভাই, খুশবু গুন লোয়া ফরিবো। যেত্ত খুশবু লবি, সময় অনুপাতে বেগ্গুন দামি অই যাইবো। তো বিষয় এডে বুঝাইদ্দে ন, এক নম্বরত আঁরাত্তে বুনিয়াল ইসলাম আলা, বুনিয়াল ইসলাম আলা, ও। তইলে কি হর? ইসলামর ভিত্তি হোয়ান? আর কি জোরে কঅ না। এডে ফইলা নম্বর অইলদে কি নামাজ, ঠিক ন? অইয়ে নি? ফইল্লে কি? ফইল্লে কি? নামাজ কই না আগে? ভারতের প্রেসিডেন্ট মনমোহন সিং, ভারতের প্রেসিডেন্ট মনমোহন সিং, ইবা আছিল দে কি? সাবেক। ফঅর উগ্গা আছিল নে? কও না। দাড়িও আছিল। ইতারার গুরু যেগুন আছে, উগুন আরো লাম্বা। আতত দেইদে তসবিও দেইর। ফরিও আছে, দাড়িও আছে আতত। আজীবন নামাজ ফইল্লে কাম অইবো না? নাই দেখি? নাই দেখি? তইলে ফরি, দাড়ি, তসবির নাম কি ন? তুই ইমান কডে? ইমান অইলদে রসুলর মহব্বতর নাম। কিয়র নাম? রসুলর মহব্বতর নাম। হজত গেলে দেইবেন মক্কার উতুর ফাল দি মদিনাত এক্কান আছে, একবারে মেইন দইন দি গম গরি যাইয়ো। হযরত ইমাম গজ্জালি ইনস্টিটিউট, হযরত ইমাম গজ্জালি and library, library বই অল থাক মাইনের আছে। বেগ্গুন আরবি, উর্দু, অধিকাংশ ফার্সিও আছে। উগ্গুয়া কিতাব আছে ফাজাইলুস সালাত। ফাজাইলুস সালাতর মইধ্যে বয়ান দেদে, ফাতা উল্ডাইয়েরে কদ্দে, ইবা কদ্দে, আত্তাহিয়াতু লিল্লাহি ওয়াস সালাওয়াতু ওয়াত তাইয়্যিবাত। কদ্দে এদ্দুর কইয়েরে থামো। ইমাম গজ্জালি কদ্দে এদ্দুর কইয়েরে কি? থামো, ঠেরো, স্থির অ। তুই কেন গরিবো? কদ্দে মনে মনে অন্তর খুলি রসুলরে সামনে হাজির গরো, হাজির গরিয়েরে মন খুলি উগ্গুয়া নবীরে সালাম দও। আসসালামু আলাইকা আইয়ুহান নবী। কদ্দে সালাম ইবা যেত্তে লু খুলি দি ফেলাইয়োস, ওয়ারে ওয়ারে তোঁয়ার নামাজ ইন কবুলিয়তত ফোঁছি গেইয়ে গই। তইলে আগে খিয়াল গরা ফরিবো দে কারে? নবীরে। তই এগুনে আল্লাহ মস্কারি গরি কই ফেলাইল দে। কদ্দে নামাজত নবীরে খিয়াল গইল্লে, ইতার নামাজ গরু গাধার ঢুইক্যা অইয়ে। তইলে বেশ কম অই ন গেইয়ে? বেশ কম অই ন গেইয়ে? নামাজ দেখাইল কনে? নামাজ চান শিখাইল কনে? কাবা শরীফত মূর্তি আছিল, কাবার মিক্কা ফিরন শিখাইল কনে? উন আঁর নবীয়ে ন না? তো যে নবী ইসলাম দেখাইয়ে, ধর্ম দেখাইয়ে, রোজা দেখাইয়ে, গরু খান দেখাইয়ে, কোরবান দেখাইয়ে, তুই ইবারে স্মরণ ন গরি তুই কইক্যা দুঁরর দে? তইলে আগে লু দি, ইমান দি, অন্তর দি, জানত্তুন, মালত্তুন, বউত্তুন, ফোয়াত্তুন, লা ইউমিনু আহাদুকুম হাত্তা আকুনা আহাব্বা ইলাইহি মিন ওয়ালিদিহি ওয়া ওয়ালাদিহি ওয়ান নাস। বিয়াগ্গুনত্তুন যতক্ষণ লু খুলি রসুলর মহব্বত ন গরো, এতক্ষণ তুই পরিপূর্ণ ইমানদার। ওবা কও না। তইলে আজীবন নামাজ ফইল্লে হাম অইতো ন, যতক্ষণ 16 আনা রসুলর উদ্দি ভক্তি শ্রদ্ধি শ্রদ্ধা ন আইন্যে, ঠিক না না? তইলে ওয়াজর মূল বিষয় ইয়ান অইলদে কি? ইমান। নামাজর মূল কাণ্ড অইলদে কি? ইমান। ইমান মানে কি? রসুলর মহব্বত। আল্লায়ও নিজে কদ্দে, "ও রসুল, আঁর কাবা ইয়ান অইলদে ঘুরনর স্থান, আর অনর মদিনা ইয়ান অইলদে ইমানর স্থান।" ঠিক ন না? লা ইয়ারজিউ ইলাল মদিনা। ইমান কডে? মদিনাত। কাবা ইয়ান অইলদে ঘুরনর স্থান, আর মদিনা অইলদে, গম গরি বুইজ্জো। আল্লায় প্রত্যেকরে বুঝিবার তৌফিক দান গরক। তইলে ফতে মক্কা, মক্কা যেদিন বিজয় গরের, অষ্টম হিজরিত মানে, 360 মূর্তি এন্ডে ফিলাপ। হযরত আলী, আবু বকর সিদ্দিক, সাহাবী অল লই আঁর নবী ঢুইক্যে, মক্কা আক্রমণ গইল্লো দে। তাও হযরত উমরে কদ্দে, রসুল, আজিয়া তো ফতে মক্কা অইবো, মক্কা বিজয় অইবো। কাফের অল তো এক একজন ছুডি গেল গই, এগুন মূর্তি এগুন থাইবো না? তে আঁর নবী কদ্দে, আপাতত গোডা বেড়াই বেড়াই মারছো না। আজিয়া মূর্তির পর্ব কি অইবো? কি অইবো? শেষ অই যাইবো গই। তো যে যিন্দি ফাইল্লো দফর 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 বিয়াগ্গুন ফেলাই দিয়ে। উগ্গুয়া মূর্তি কাবা শরীফর দরজার লো বাঁধা আছিল, ইবার নাম আছিল দে হোবল। হডর লো? কাবা শরীফর? আরো জোরে কও না বা। ইবার নাম কইলাম দে কি? হোবল। হোবল মানে টপ টেরর, মানে বিয়াগ্গুনর সেয়ানা আরি। হযরত উমরে কদ্দে, ইয়া রাসূলুল্লাহ, 359 ভাঙ্গি উগ্গুয়া অই যার গই, হডে উইট্টে চঅ। ইবা থাইবো না? আঁর নবী কদ্দে, খবরদার, কাবাত্তুন ইবারে আঁসিয়েরে কি গরন ফরিবো? ফেলাই দিয়া ফরিবো। আর এক্কানা জোরে কন না, সুবহানাল্লাহ। লাইজ্জাত্তে বেশি এক্কানা অন্তর খুলি জুরাইবার তৌফিক দঅ। আমি ন কই। এ খিয়াল আর নাই তো। কিরে বা, আমি কি খিয়াল আছে না? আল্লায় বুঝিবার তৌফিক দান গরক। উল্টা ন টাইর গো, সোজা আন বুঝো। বেঙা আন বুঝিয়েরে লাভ নাই। আঁই সোজা গরি বুঝাই দিত্ত। তই এত্তে কাবা শরীফর দরজা আছিল দে তক্তার গাছের। ছানি আছিল দে ইয়ানো তক্তার। কাবা শরীফর গিলাফ আছিল দে রঙ্গিন, কালা ন, এই টাইমত। তাড়াতাড়ি হোবল। আঁর নবী কদ্দে, উমর, ইবা ভাঙ্গিত ফারিবা না? কদ্দে ফারিগুম। তলোয়ার এক্কান লই যাই খুব কুইট্টাইয়ে। হনো বাত ইবারে ভাঙ্গিত ন ফারের। আবু বকর সিদ্দিকে গেইয়ে, ইবাও ন ফারের। হযরত ওসমান জিন্নুরাইন গেইয়ে, ইবা ন ফারের। আঁর নবী হযরত বেলালরে ডাক দিল, "বেলাল, ইবা ভাঙিত ফারিবা না? তুই তো আফ্রিকার মানুষ, গাত বল টল আছে, হালা মিক্কা তো।" হদ্দে রসুল, ফারি ন ফারি, নবী হইয়ে দে তে একবার ঝাপ মারা ন ফরিবো না? আরে কিনি জোরে হন না। ইবা যাই চেষ্টা গরি গিয়ে, হনো মতে ভাঙিত ন ফারের। হযরত ওমরে হদ্দে রসুল, 359 মূর্তি ভাঙতে এত ঝামেলা ন, ইবা ভাঙতে কাই মুসিবতত ফরগি। এক্কান আত টানাই দেহান, ছিঁড়ি ফেলাইতাম। নবীয়ে হদ্দে চিন্তা ন গর, ইবা ভাঙিয়ুম তো জানি। আলী, হদ্দে লব্বাইক ইয়া রাসূল, এক্কা আইয়ো। ইবা ভাঙিত ফারিবা না? হযরত আলী হদ্দে না, চাই যে তুঁই বেগ্গুন ঢুইক্কে সমান, ফারি নি চাই না। হযরত আলী গিয়ে দে ইবা হনো মতে কি। হযরত ওমরে হদ্দে রসুল, এহন কেন গরিবো? আঁর নবী বয়ান দের, আই সাহাবী অল, দুনিয়ার ফর্ব যেত্তে শেষ অই যায়গই, আঁই নবীর ফর্ব শুরু অই যায়গই। তোঁয়ারা ন ফাইল্লে আঁই ভাঙিয়ুম দেরি। হযরত ওমরে হদ্দে রসুল, ভাঙিবেন ঠিক আছে, অনে তো দেইদ্দে সমানে লাম্বা টাম্বা তাঁরার মতো। আর তো অহন আর দুইয়ান নাই লাম্বাত। কেনে ভাঙিবেন? হদ্দে চাই থাকো। হদ্দে তইলে চাই না। হযরত সাহাবার জগতত উগ্গুয়া সাহাবীর বেশি মাথা গরম আছিল, ইবা হযরত ওমর। নবীর জগতত উগ্গুয়া নবীর বেশি মাথা গরম, ইবা মুসা নবী। ইবার মাথার উদ্দি বলে অন উডি যাইতো গোস্সা উডিলে। আলী, হদ্দে লব্বাইক, এক্কা আই। রসুল আলীরে ডাইক্কে, হদ্দে আলী, ইবা ভাঙা ফরিবো তো কেন গইত্তাম? হদ্দে তুঁই আলী, আঁই রসুলর হাঁদর উদ্দি উডো। হযরত আলী হদ্দে, ইয়া রাসূলুল্লাহ, অনর হতা ইয়া উইন্নম, ভবিষ্যৎ উইন্নম, অতীত উইন্নম, কিয়ামতর ফরে আগে বেগ্গুন উইন্নম, মগর ইয়ান উইনতাম ন। গোডা আল্লার জগত অনরে হাঁদত লই লেইক্কে, আঁই কেনে নবীর হাঁদত উইট্টুম? উডি গেলে এরি আল্লাহ তুলার মতো আঁরে আঁচারিবো দে। আঁই ফাইত্তাম ন। আহা, জোরে হঅ সুবহানাল্লাহ। আদব। ইয়ান কি? আদব। দেখাইয়ে না? আঁরা তো সুযোগ ফাই দে ফিরর হাঁদর উদ্দি। ঠিক ন না? এনে ওরসত গেলে ফিরত্তুন বুঝি টিঁয়া মারি দিতো সাদে আছে। এইল্লে ফজিলত ওয়ালা মানুষ আছে তো। তাইলে মারি দিবি দেরি। না বিলে তখন বাদে হঅর দে না। তুই বেই তাড়াতাড়ি হযরত আলী হদ্দে আঁই ফাইত্তাম ন, নবী হদ্দে ফারিবি। কিয়া? হদ্দে أنا مدينة العلم وعلي بابها, আঁই এলমর শহর, এই শহরর এক্কান দরজা রাক্কি দে, ইয়ান অইলদে তুঁই আলী রে। পাক পঞ্জতন দোয়া কবুলর মইধ্যে তুঁই আলী একজন, আঁই রসুলর বংশত তুঁই একজন। আঁর মাইয়া যিবা ফজিলত ওয়ালা ইবা বিয়া দিতে তোঁয়ারে, তুঁই ছাড়া কেউ ফাইত্তো ন। আঁই নবীর হাঁদত উডিবার যোগ্যতা উগ্গুয়া ব্যক্তি আছে, ইবা অইলদে তুঁই। আঁই নবীর ফরে গোডা আহলে বাইতর বংশ, রসুলর বংশ জারি লাইবো দে তুঁই আলীর বংশ দিয়েরে। আরে নবীর লগে কেনে আঁরার লই মিলিবো বা? আঁরার বংশ জারি তার দে ফোয়া দি, আর আঁর নবীর বংশ জারি লইয়ে দে মাইয়া দি। নবীর লগে কেনে আঁরার লই মিলাইবা? আঁরা গোডা জগতর মানুষর বংশ জারি রাইক্কে দে কি দি? ফোয়ার বংশ দি। আর আঁর নবীর বংশ জারি রাইক্কে দে মাইয়ার, আওলাদে রসুল মাইয়ার বংশ দি। ইয়ানর ডেফিনিশন দিলে বউতক্ষণ লাইবো। বউত জনে হদ্দে মাইয়ার বংশ দি কেনে বংশ জারি থাকে। ইয়ান আইজো ইদ্দুর ফরিগোস না তুই? ইয়ান আঁত্তুন না বুঝার লবি, আঁই তোরে হতক্ষণ বাদে হইয়ুম। এহন আলীরে বুঝাই টুঝাইয়েরে বড় ফাঁইত গরি তুইল্লে হাঁদত। চারগুয়া এবারতর মইধ্যে আছে, উগ্গুয়া আল্লার নবী অলত্তে সাতজন ফালোয়ানর শক্তি থাকে। কিন্তু কেউরে প্রয়োগ ন গরে, ন দেখায়। এ দুয়া শক্তির পাওয়ার উগ্গুয়া নবী অলরে আল্লায় দান গরি গিয়ে। হযরত আলীরে হাঁদত তুইল্লে। হযরত আবু বকর সিদ্দিকর গোস্সা উডি গেল। ও রসুল, 359 মূর্তি ভাঙতে ঝামেলা ন। এহন এই মূর্তি ভাঙিবেল্লাই অনে রসুলর হাঁদত উডা ফইল্লো। হযরত ওমর হদ্দে দুয়ান কিস্তাখানি ন গরিবো, উগ্গুয়া মাতল দিয়ে। আতুরো। হযরত ওমর হদ্দে আঁর গাত জাল্লান হমে দে এইল্লা গরি আগে উগ্গুয়া তোঁরা বেড়াই মার। হারে? মূর্তিরে। হবল। গার আঁর জাল্লান হমে দে এইল্লা গরি মার। আঁরার বউত ফজিলত ওয়ালা ভাই অল আছে দে, ইক্কা যুই কি এন্দু ফারা নাই নিয়ে? আছে না? এইল্লা দুর্গা পূজাত যাদে আঁরার হদুয়া ফজিলত ওয়ালা ফোয়া আছে তো। ঘন ঘন যাইবার তৌফিক দঅক। তো না অইলে যেন জিন্দেগি জাতি ন ফান অইয়ে। যা ন ফরিবো না? কিয়া? আইচ্ছা, অ ফুত, আঁই এডে যে যাইয়েরে বই লইলি। মুসলমানর ফোয়া অল যে গুরর, ইতারার ধর্ম ইতারা যেন মনে গরন। কিয়ার ধর্মর উদ্দি আঘাত গরনর প্রয়োজন নাই। আঁরার ধর্ম ইসলাম complete code of the life. আঁরার গুন পরিপূর্ণ অই গেইয়ে। اليوم أكملت لكم دينكم। আঁরার ধর্ম কি অইয়ে? পরিপূর্ণ অইয়ে। কিয়ার ধর্মর উদ্দি আঘাত গরনর প্রয়োজন নাই। আঁরার ধর্মর আদর্শ দেখি মানুষ ধর্ম শিখিবো দে। কি? কিন্তু আঁরার কিন্তু কদুয়া ডাকাইত বই লইয়স। বোম মাইত্তে মাইত্তে, সিটিংবাজি গইত্তে গইত্তে ধর্মরে কুলুষিত গরি ফেলাইয়স। নইলে আঁরার ইসলাম ধর্ম ঠিক সুন্দর ধর্ম, পৃথিবীত আর হনো ধর্ম নাই। খাই ফেলাইয়ে দে আঁর ফুতাইনে। হ্যাঁ, তোর হঅ না, ওই সিলেটর শাহজালালত বোম মাইরগে দে উগ্গা বাংলা ভাই। আর উগ্গা গোঁড়া টোঁড়া দি আইন্যা আছিল যেন নয়া উমরত্তুন লাইম্যে। ইবা শেখ আব্দুর রহমান হইতো দেরি। ন বুঝো? ইবা যেন নয়া উমরত্তুন বউলা মাইয়া ফান অইয়্যে। গোঁড়া টোঁড়া ক্লিয়ার আছিল ভাই। আচ্ছা, তোরা হাম এগুন কা গরলি? গোসা লান্নি হনো? আল্লাহ তাআলা বুঝিবার তৌফিক দোক। তো তোরা যদি শাহজালালরে বোম ন মারতি, আজিয়া তোরা ফাঁসির কাষ্ঠত যা ফইত্তো না? তোরার নাম্মান কত সুন্দর হিসাবে থাইকতো। তো তোরা এদুয়া এলম কালাম শিখিয়েরে হাম ইবাত কা বাইজ্জো? এগুন অইলদে আঁরার জীবনর বড় আফসোস। তো তোরা একজনে গরি কিন্তু গোডা আলেম সমাজ খাই ন ফেলাইয়স। ইয়া ইদানিং বোম টোম মারিয়েরে ফোয়া মানুষ বেরাশ গরিয়েরে হাম কিরে গইত্তে নি? এনে এতর বেড়ার এক্কান ডুলানত থাকে। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ কই কলমা উগ্গা লেখি দিয়ে। ইয়ে গোডা রসুলর অপমান ন অইয়্যে? মাইরগে মাইরগে আরো এক্কান কি ডুলত দে? বইয়ো ভাই, বইয়ো। আরে গান বাজানা অইলে গাছর আগাত ন বইয়ো নডো। এগুন মিলাদ দে, এক্কান ডিস্টার্ব মারতে। শুধু এন্ডা আইলে না বই যাইতে কই, বইয়ো ভাই, বই, বই। আল্লাহ বুঝিবার তৌফিক দান গরক। আরে কিনি জোরে কইত ফাইত্তা তো। তইলে কবল, কি কইলাম দে? কবল। হযরত আলীরে তুলিল দে হডে? দরুদ শরীফ পড়ো না, এক্কান গরম গরি মদিনার বাতাস লই। সালাতুন ইয়া। হাসবি রব্বি জাল্লাল্লাহ মা ফি কলবি নূর মুহাম্মদ ইল্লাল্লাহ। হাসবি রব্বি নূর মুহাম্মদ। আয় মক্কায়ে মদিনা তুই, বগদাদে আজমিরে তুই, লা ইলাহা ইল্লাল্লাহ, হাসবি রব্বি নূর মুহাম্মদ। আমার আরজি কবুল করো না, খাজা বাবা মাওলানা, লা ইলাহা। হাসবি রব্বি জাল্লাল্লাহ, নূর মুহাম্মদ। আমার আরজি কবুল করো না, হযরত কেবলা মাওলানা, লা ইলাহা ইল্লাল্লাহ, হাসবি রব্বি জাল্লাল্লাহ। আমার আরজি কবুল করো না, আমির জামা মাওলানা, লা ইলাহা। হাসবি রব্বি জাল্লাল্লাহ, নূর মুহাম্মদ। হাবিবে রহমান মেরে, আনে হাবিবে রহমান, আনে সাহেবে সুলতান, আনে হাবিবে রহমান সুলতান। در پہ بلا لو امیر زمان، پردہ اٹھا دو امیر۔ ہن در پہ بلا لو، پردہ اٹھا دو امیر، ہن جلوہ دکھا دو، ہن جلوہ دکھا دو، ہن صاحب سلطان، ہن حبیب رحمان، صاحب سلطان۔ আলহামদুলিল্লাহ। আর বাতাস লই দেরি, অলি আল্লাহর বাতাস ন লইলে মানুষর তকবির পরিবর্তন অইতো ন। সুবহানাল্লাহ কও না। এইল্লা মাঝে মাঝে আল্লাহর অলি অলরে টান মারিবা, তখন লাইফ পরিষ্কার অই যাইবো গই। আরো হত জুয়া জুয়া হুজুর অল ন মাতি বই লইয়ে দে। কিয়া? উনত্তে এক্কানা শান মান ঠান্ডা অই গিয়ে দেরি। যেত্তে অলি আল্লাহরে ডাক মারিবা, তকবির ইয়ান ফর অইতে বেশি দেরি অইতো ন। আরো জোরে কও না। গরা ফরিবো না? লোয়া ফরিবো না? অলি আল্লাহর বাতাস লইবা ফরি নসিব কি অইবো? সুবহানাল্লাহ কও। হযরত আলীরে কাঁদর উদ্দি তুইল্লে না? আর জোরে কও না। জুরান না? জুরান না? ওয়াজ ভালা লার না? অনরার দেখি আঁত্তু ভালা লার, মাথাত টুপি কেন আনর? সামনের বার লইয়া আইছো, সিঙ্গেল দি দে এরি। আঁর নবীয়ে কদে যার মাথাত টুপি থাকে, ইতার মাথাত আল্লাহর রহমতর ছায়া থাকে। তো সুবহানাল্লাহ তো ঘন গরি কইও, সামনের বার কি আল্লাহ আবি দিয়ে দি। ঠিক অইলে আবার কি আল্লাহ আইছে। এইল্লে জানাজা ফইত্তো যাই, মসজিদর টুপি বেক খাই ফেলা দে আঁর ফুতাইনি। আর ফেরত ন দে। কদে আঁই আর যাইয়ুম ন, আঁত্তু শরম লার। অনে শুক্কুরবারে গেলে অইবো দেরি। শুক্কুরবার আর কত্তুন দের দিবে, ফুয়াইবে খট করি বেরি দিয়ে রাজারি গিয়ে। ঠিক অইলে তে আঁই কি কম বুঝাই দে না? ওই আল্লাহ কবুল গরক, আমিন কও না। নামাজ ফরা ফরিবো না? আল্লাহ ঢুকি যাইবার তৌফিক দওক। এনা খালত, বিলত, কুলত, ফারত, জঙ্গলত, যেডে তাইবা তাকো। এনা আজান যেতে দিয়ে, এনে খালর ডাকদি, নদীর ফারত, আইলত, বিলত, ফারত, এনে দূরত যেদ্দুর জানোর এরি, এনে আল্লাহরে ডরাই যেত্তু জবিনত সইদা মারো, আল্লাহ বলে, يسأله من في السماوات والأرض كل يوم هو في, আল্লাহ বলে লামকানত্তুন নিচের আসমানত আই যাই গই বন্দা ইবারে চাইবাল্লাই। يا ملائكة, দামি দামি ফেরেশতা অলরে কদ্দে, يا ملائكة انظر هذا عبدي, আঁর বন্দা ইবারে চার ওডা, আঁই আল্লাহরে জিন্দেগির চোগে ন দেখে, তো আঁই আল্লাহরে ডরাই কইল্লা গরি সইদা মারে চা, ইতে ন ফরি বাড়িত গেলে গই কি ডাক দইন্না ন আছিল। আঁই আল্লাহরে ডরাই যেইল্লা সইদা মারে, এই মানুষ্যারে বিয়াস্ত ন দি হারে দিয়ুম, তোরা এক্কানা বুঝো। ফেরেশতা অলরে ডাকি ডাকি আল্লায় কদ্দে বলে, ইতারে বিয়াস্ত ন দি হারে দিয়ুম ক। তো ফেরেশতা অলে কদ্দে বিয়াস্ত দিবেন ভালা, আঁরারে কে দেখাইতে লাইগ্গো। কয় তোরারে দেখাই দে, أحلمهم وأرفعهم। ইতে চেহারান মারকা মার, কিয়ামতর দিন ইতারে তোয়াই লইয়েরে আল্লাহর জান্নাতর দরজা দিয়াবি। ফরা ফরিবো না? আরো জোরে কও না। ফরিবো না? এইল্লা হুজুর আঁরা বিয়াগ্গুনরে বুঝাইয়া যাই, মসজিদত লই যাই। জাহাঙ্গীর হুজুরে বুঝাই দিয়ে দে এরি, 20-40 বছর এই ঝামেলাত ন আছিল। ইয়া নমাজত আতিক্কে মন গলইয়ে, যাইয়েরে মসজিদত গলইয়ে ভাই। গলইয়েরে গোডা মসজিদ ঘুরেদ্দে। কদে আঁরার মসজিদ কিন্তু বড় সুন্দর আছে, এতদিন ন গলই দে না। ওয়াজ খেয়াল আছে না? শান্তি লাননি? হযরত আলীরে খলিফাতুল মুসলিমিন আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু আতুরা ধরাই দিল, মাতুল। হযরত ওমরে কদে আগে তোঁরা বেরাই মার। হযরত আলী এন বাড়ি মাইল্লো দে কবল ইবারে, এক বাড়ি কল্লা উদ্দা মাতুল উদ্দা গিয়ে গই। সুবহানাল্লাহ। মাতুল যেত্তে গেল গই, হযরত আলীর অবস্থা পরিবর্তন অই গিয়ে ভাই। বড়র গরি হযরত আলী কাবার তালত নাই, মূর্তির তালত নাই। ইবা সৈন্যর উদ্দি দে বাস মিলার ধরি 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 খলিফাতুল মুসলিমিন আবু বকর সিদ্দিক রাদিয়াল্লাহু ইবার মিক্কা চাই লইয়ে, রসুল, হযরত আলী মূর্তির তালত নাই, অনে তো ইবারে কান্দত লই বই লইয়ো। ইবা কাবাও খিয়াল ন গরের, মূর্তিও খিয়াল ন, ইবা সৈন্যর উদ্দি কি আতার। আঁর নবী ডাক দিল, "আলী, তুঁই কিত্তা লাইগ্গো?" ওয়ারে ওয়ারে হযরত আলী উত্তর দের, ইয়া রাসূলুল্লাহ, অনে কাবার এরিয়াত থিয়াই থাইয়েরে আঁরে হডে তুলি ফেলাইলা, আল্লাহর আরশ যেইন এত সুন্দর আঁই তো আর হনোদিন ন দেখি। ও রসুল, কাবার এরিয়াত থিয়াই কেনে অনে আল্লাহর আরশত তুলি ফেলাইলে, আরশ তো আর দেখি না, ন দেখি, এক্কানা ধরি ধরি আঁই আলীয়ে চাইর দে। আঁর নবী উত্তর দের দে, আলী রে, তুঁই আঁই রসুলর লই যেত্তে কানেকশন অই গেইয়ো গই, আঁই জবিনত থিয়াই থাইলেও তোঁয়ারে আরো বউত দূরে তুলি ফেলাইত্তারগম, কিন্তু এহন এগুন গরিবার টাইম ন, এগুন চাইবার টাইম আরো বউত ফাইবা, হাম যিয়ান দিয়ে ইয়ান আগে আদায় গরি ফেলাইবা, কারণ তুঁই আঁই নূরর লই যেত্তে বাজি গেইয়ো গই, তোঁয়ার শরীর ইয়ানো আগাগোড়ান নূর অই গেইয়ে গই। ফারে না? আঁসি উঁসি ফেলাই দিল। মূর্তি ইবারে আঁসি ফেলাই হযরত আলী লাইম্মে। লামার ফরে হযরত বেলালরে রসুলে ডাক দিল, "বেলাল, পাস মে হাজির হো, চাইক্কা আইয়ো।" ও রসুল, কেন গইত্তাম? কাবা শরীফর উদ্দি উডো। ও রসুল, নুজুলের রহমত, দুনিয়ার রহমত বে কাবার উদ্দি নাজিল অয়, কেনে উইট্টুম? নবীয়ে কদ্দে আঁই উইট্টুম, কই দে উডো। হযরত বেলালরে তুলি দিল দে হডে? কাবা শরীফর উদ্দি তুলি। আঁর নবী কদ্দে ইবা ফতে মক্কা, অদ্দে মক্কা বিজয়র। সুন্দর গরি বেলাল আল্লার স্মরণ গরি উগ্গা আজান দে চাই। উচ্চস্বরে বলুন। উগ্গা কি দ? তো হযরত বেলালে হদ্দে, রসুল, মদিনা শরীফ থাইকতে আঁরা কাবার মিক্কা ফিরিয়েরে কি দিতাম? সারা পৃথিবীর মানুষ কাবাতুশ শরীফতে কাবার মিক্কা ফিরি আজান দে। এহন অনে রসুল তো আঁরে ডাইরেক্ট কাবার উদ্দি তুলি দিলেন, এহন আঁই হইক্কা ফিরি আজান দিয়ুম? আঁর নবী হদ্দে, বেলাল, তুঁই কি ভুলি গেইয়ো না? আঁই রসুল যেদিন মা আমেনার ঘরত তশরিফ আন্নিলাম, কাবে কে কাবা রুয়ে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, এ কাবা ইয়ান যে আঁর ঘর উজু ঝুকি গেইয়ে, তুঁই কি ন জানো না? তুঁই আঁই নবীর মিক্কা ফিরিয়েরে এরি আজান দিবা দে এরি। তইলে ইয়ান ন, রসুল অইলদে কাবার কাবা। কাবা ইয়ান ন, রসুল অইলদে কাবার। آئے نسیم روئے محمد صلی اللہ، کھینچنے لگا دل سوئے محمد صلی اللہ۔ کعبے کے کعبہ روئے محمد صلی اللہ۔ সুবহানাল্লাহ। খানায়ে কাবার মূর্তি যত মাথা শির করিল নত। কাবা শরীফ ঝুঁকে পড়লেন পেয়ারা নবীর হুজরায়। 12ই রবিউল আউয়াল এলেন রসুল দুনি সালাতুন ইয়া। সিজদায় পড়িয়া রসুল কান্দেন উম্মতের মায়ায়। 12 রবিউল আউয়াল এলেন রসুল। সুবহানাল্লাহ। আরো জোরে হন না। সালাতুন ইয়া। শান্তি লান্নি? জোরে হন না। এন গালাগালি সামান বাস ফান। ওই তো যা আইস্যে, ওই ইয়ান লাড়াচাড়া ন গরিস। ওই আর ন, এদ্দুর তক, আঁর ওয়াজ শেষ অই গিয়ে। এদ্দুর লাইতে নোয়াখালী জুমার দিন। আগে বেচারি মিক্কা লাইন বাস ক্লিয়ার লাগা ফরিবো। ঠিক ন না? ঠিক অইলে তো ইয়ে। তইলে ভাই অল, ন মাইত্তো। এইল্লা মাতার দিলে বেগ্গুনে মাতিলে আর হুজুর ওয়াজ গরিত ফারিবো না? আর হদুয়া মাতইন্না আছে, এত্তুন গলি ফেলাছো না। এন গালাগালি। তইলে ভাই অল, মুরব্বি অল, নূরর লগে বাজিলে, যিবা বাজিবো, নূর অই যায়গই। যিবার লগে বাজিবো, কি অই যায়? সুবহানাল্লাহ হইত ফাইত্যা তো। আরো জোরে। আহা। হত নবী আঁরার নসিবত অইলো ভাই। এত নবী কেনে নসিবত অইলো? আঁরা যে আখেরি জমানার নবীর উম্মত অইত ফাইরগি, ইয়ান তো বড় কোয়া। আঁরা দামি ন না, আঁরা সম্মানী ন না, আঁরার দাম মুহূর্ত মুহূর্ত বেশি। কিন্তু হামত লাগাই ন ফারির দে। নামাজ ফরা ফরিবো না, ভালা হাম গরা ফরিবো না, সুদ হা ফরিবো না, ইবা টানান মারি দিতে। ইতে হদ্দে আসল লই ফেলাইম দে নি। ও ফুতাইন, আতি ঢুক অইবো ফেটি বিয়ে। সুদ হা গইছো না। ফিডে কইল্লে অইবো, তার বুঝে, বাসায় বুঝে। আতুরি বার গরি লই ফেলাইবো বলে আল্লায়। গলাই দিবো দে ফেডর সর্ফ। উগ্গা বিষাক্ত সর্ফ দিবো দে। এইল্লে সুতি অলর ফেডত যেগুন গলাইবো, উগ্গা বিষাক্ত সর্ফ যুদি বলে পৃথিবীর হনো এক্কান প্রান্তত বিষ লাগিলে গাছ বাঁশ বইসলে মরি যাইবো গই হদ্দে বিষে। এইল্লে বিষাক্ত বিষাক্ত সর্ফ অল গলাই দিবো দে হডে? হার ফেডত? সুতি অলর ফেডত। অন্তর খুলি হাইবার তৌফিক দঅ। আমিন কইলে তো কাম গরি দিলি। তো ন হাইলে ইয়ান কি আর লাভ দেরি? ও ভাই অল, আঁই কি হরা গরি কই নে মিডা গরি কই? কারণ বুঝি হরা গরি কইলে তুই বাজাই দিবি এহন ডাঙ্গা। আবার সুদ এহন দেইর দে মরতফুয়াত্তুন মাইয়াফুয়া অলে হার দেইর দে। এহন জামাইয়ে যুদি ফুছর লয়, আঁরে 1000 2000 টিঁয়া আছে নি দেছো না? বউ হদ্দে, দোয়াই আল্লাহ, আঁত্তে কি টিঁয়া? এনে আর দুইয়ান এরি দিয়ো ভাই। জামাই হদ্দে, কিয়াত্তুন আনি দিলে আঁই কি 2000 আইলে টিঁয়া 200 ন দিতাম না? হদ্দে, তইলে বইয়ো না, হনো মিক্কা তোয়াই চাইয়ো না। ইয়া জামাইত্তুন মারি দিল দে। হত চিটিং মাইয়াফুয়া অল সারে। ঠিক ন না? মাইয়াফুয়ার হতা কইতে হনো গোস্সা লাগে নি? বিন্ডা টুটিত তারিবা না? না ছাল কাডি গলা ফরিবো? না গেরামের মাইয়াফুয়া অল ভাই আইজো গাম। আঁই বেয়াক ওয়াজত হইদ্দে ন না। গেরামের মাইয়াফুয়া অল আইজো কি? ফজিলত আছে। উগ্গা মরদফুয়া দিলে এক্কানা গোঁডা অইলেও টানে। ঠিক ন না? নবীয়ে কি হর হইত্তারনি? النظر زنا। হনো উগ্গা মাইয়াফুয়ারে দেখি হনো মরদফুয়ায় যদি খারাপ নজর গরি, রসুলে হদ্দে ইয়ানো জেনা অইয়ে। জেনার কারণে কি গে? মারামারি গইত্তো না, কুনু ঝামেলা নাই, মাইয়াফুয়া ইবা এনে জনের ওয়ার ওয়ার। يوم يحمى, এগুনর লাই গরম গরের, فتكوى بها। ডাক দিবার লাই غلاظ شداد ملائكة, কট্টর মেজাজের ফেরেশতা বলে লুয়া গরম গরের। এনে লাল গরি জিন্ডি জিন্ডি দিয়া ফরে এদি। আঁরার দাদি নানি, میں آنکھ سے دیکھا، যেগুন আঁরা নিজর চোগে দেক্কি দে, আঁর দাদি নানি 1.5 গজ 2 গজ বেলাউজ ফিনতো, ঠিক ন? এগুনরে চুলিও হইতো, ঠিক ন? 1.5 গজ 2 গজ, অবুক শহরতিয়া বুড়ি যেগুনে উনে ডিজিটাল বুড়ি অইবো অইলে অইয়ে। ভারতী চ্যানেল কদুয়া চাই চাই অ ভাই বুড়ি ইবা ফনফইন্না বুড়ি অইয়ে। ইবা বুড়ি ইবা ডিজিটাল। এইলে বিয়াই একদিন চাইতো গেইয়ে দেরি। বুড়িরে দেখি, বিয়াইনরে দেখি। হদে বিয়াইন, আপনারে দেখি মাইয়াফুয়ার খোয়াইশ অইবো লাগে। আরে কেন লার হ? ইতির ঢক দেখিয়েরে বিয়াই আন্দাজ গরি ফেলাইয়ে। এ না যা দে। হদে বিয়াইন, আপনারে দেখি মাইয়াফুয়ার খোয়াইশ অইবো লাগে। আরে কেন লার হ? তুই যে ইয়া যাইছস, বিয়াইর চোগত বাজি গেইস গই। ইতে টার দে ঘরর গই ফেলাই ইতিরে ধইত্তো। এইলে ফজিলত অলা বিয়াই আছে তো, তাইলে লাইন গরি ফেলাইবা দেরি। এখন বিষয় এডে তো ন। হত্তর মুসিবত। অবুতাই নেই, মাইয়াফুয়া যদি এইল্লা ন অইতো, এই ঝামেলাত মানুষ ফইত্তো না? জোরে কও না। আহা, হইতো বেজার লার। 1.5 গজ 2 গজ বেলাউজ ফিন্দি ঘুরি গারি এরে থাইকতো দে। ইয়ার বুড়ি হদুয়া, এগুনও বরবাদ। দে দে গজত নাই, গিরাসও নাই। বেলাউজ এগুন ভারতী চ্যানেল চাই চাই ইঞ্চিত আই গিয়ে। দে দে আত দুনুয়ান দে দে লেলের ভিডিও ডিক্কা লার। একবার আঁসাই নুসাই ন দে। এন্ডা কালা ঢালা অইলে এন্ডা ঢালাই মেরি গেতো। কি কও, ঠিক ন? হেনে মাইয়াফুয়া অল বাঁচিত তারিবো না? উনে তুলা দুনা ন দিবো না? হেনে খসখসাই খসখসাই মারিবো দে বইন অল। দেখেন নি হইতে নি, আছে নি হইতে ইত্তো না। অবা মা বইন অল, খবরদার! আঁর নবীয়ে বয়ান দেদ্দে, হনো উগ্গা মাইয়াফুয়া যদি নিজরে নিজে কন্ট্রোল গরি ফেলাইয়ে, পর্দার ভিতর আনি ফেলাইয়ে, আঁরে কিল্লাই বেগানা ফুরুষ অলে চাইবো, আঁই নিজর ভিতরে গলি যাইয়ুম গই, ফাঁচ ওয়াক্ত নামাজ ফরিগম, ফজরত উঠি কোরআন শরীফ ফরিগম, সুন্নত অনুপাতে চইল্লুম, আঁর নবী খুশি অদে এইল্লা হাম গরিগম। আঁর নবী হদ্দে মুবাশশিরিন, মুবাশশিরিন, মাইয়াফুয়া ইবারে সুসংবাদ, মাইয়াফুয়া ইবা আঁর মাইয়া মা ফাতেমার লই বেহেস্তত থাইবো। পর্দানশীন মাইয়াফুয়ার দাম আছে তো। জোরে কও না। অ বইন অল, খবরদার, বেশ কম নয়। গেরামের বুড়ি কদুয়া বরবাদ অইয়ে। অ নাতিন, আঁরেও ডাক দিস, কালিয়া যাই দিবে গম লাগি। এইসব। ইবারে কি ফেইদে হামে গুনে? ইয়ে বুড়ি কদুয়া বিরগে গই দে নাটক। আল্লায় আঁর মা বইন অলরে হেদায়েত গরক। আরে কিনি জোরে হইন না ফারো? মাইয়াফুয়া অলরে চাক দিবো না? অবা মা বইন অল, পর্দানশীনে চইল্লো। ভালা গরি চইল্লো। মা আয়েশা সিদ্দিকার এবারতত আছে। মা আয়েশা সিদ্দিকা যেত্তে বলে ফিডা বেলতো, আঁর রসুল ফিডা ফুরি দিতো। উগ্গোর লই উগ্গোর সম্পর্ক আছিল। মা আয়েশা সিদ্দিকা ফিডা বেলিলে আঁর নবী ফিডা। إن تكرمني, ইজ্জত গইল্লে ইজ্জত ফাই। একজনর একজন ইজ্জত গরিবা। মা আয়েশা ফিডা বেলিলে আঁর নবী ফিডা। এগুন অইলদে মহব্বতর সম্পর্ক, ঠিক ন? এইলে হাসান দণ্ডি যদি হনো বউয়ে হঅ, "অ স্বামী, আঁই ফিডা উন বেলি দি, তুঁই এক্কানা ফুরি দঅ না।" হদে সি কি, ভিক্ষা নাই তোর চোগদি গলাই দি। তুই কেন আঁরে কামার আলি? এইলে বউত ফজিলত অলা জামাই আছে তো, তাইলে গলাই দিবি দেরি। অ ফুতুহাইন, বউর লই বেশ কম গইল্লে ফজরে বউর লই হইজ্জা গইল্লে দুঁইরগা ভাতর আশা গরিত ফারিবো না? তো তোরে হনে বউর লই হইজ্জা গইত্তো হইয়ে দে? দুঁইরগা যাইয়েরে বা হদে ভাত বার, হদে বাড়ি কাগজ ন। নেটওয়ার্ক তুই ফজরে লারি দিয়স। বুঝো, এগুন দরকারি হতা হইদ্দে ভাই। আঁই এডে এক মিক্কা বাঁই ন থাকি। অবা মা বইন অল, তোঁয়ারার ফক্কে হইদ্দে। অবা মা বইন অল, তোঁয়ারার ফক্কে হইদ্দে। আল্লাহ, আঁর মা বইন অল, আবার গেরামের গুন বউত ভালা আছে। এইলে বউত ফজিলত অলা বউ আছে তো। জামাইরে খেসমত গরে দে এইল্লা আছে না নাই? আঁর জেডা দেইদে গোডা দিন চার দোয়ানর হাঁড়াত বই লইয়ে। অ জেডা, বাইর ন যাবি নে? হদে তোর জেডিল্লা টিকিট আইন নে। এইল্লা বউত গোডা ভিঁডা উল্টো লই ফেলা দে আছে তো। আল্লাহ হদে এক্কান হঅর ফুয়া দিয়ে দে, বাতাসে ফেলাই দিয়ে দে, আঁরে লেখাই ন দে। এডে তোরে লেখাই দিবো নডো। আল্লাহ আঁর মা বইন অলরে পর্দানশীন অইবার তৌফিক দঅক। বেহায়া অই গিয়ে দে, বেহায়া অই গিয়ে দে। ওদিনে মুরাদপুরর ইন্দি আঁই যাইদ্দে হডে হাটহাজারী। এক ট্রাফিক মাইয়াফুয়া উগ্গা দি ফেলাইল দে কুন্দি, ইন্দি মুরাদপুরদি। আচ্ছা, এনে কেন লার হঅ? যেন মরদফুয়ারদি খোদার গজব ফরি গিয়ে ফানি। ড্রাইভার হদুয়া আছে তো ফজিলত অলা। উইতে সিগনাল দের মাইয়াফুয়া ইবা, আফা হদে আঁই দেইর। ইতে ইতারে মারি দের, ইতে ইতারে মারি দের। ইয়া রক্ষা অইয়ে দে না, বেজালত ফেলাই দিল দে। কে মাইয়াফুয়া বিন্দি ন দিলে কি তো? এক ট্রাফিক উগ্গা দি ফেলাইয়ে দে মাইয়াফুয়া, আর দিল দে দিল একবারে জোয়ান। ড্রাইভার হদ্দে আফা গম লাগের। ইতে ইতারে মারি দের, ইতে ইতারে মারি দের। ইতে সব তড়ে। ইয়া কি রক্ষা অইয়ে দে না? না ফেঁসত ফেলাই দিয়ে দে আরো। ইয়া জাম ন অইলে আরো খরা জাম অই ন যাইবো? কি হন অনরা? অ ভাই, মাইয়াফুয়ার ফর্দার হতা হইলে আঁর ফর্দা উল্টাই ফেলাইবো। জানাজা ছাড়া কবর দি ফেলাইবো দে। আর ঝামেলাত ন যাই। এদ্দুর তাই না। কি হঅ? কারণ এহন বিয়াগ্গুন মাইয়াফুয়া অই গেইয়ে গই। এন্ড আঁরা শুধু ফুয়ানা মেডিত গারন বাঁই থাইবো দে। হইবো দে হুজুর ইবা হডে লামিল, ইক্কা ল ইবারে ল। ইবারে ল, হইবো দে ইবা এগুন লই কা ছুটিল। আঁই ছুটি ন বা বইনল। আঁর নবীয়ে হই দিয়ে, দুই চাইরারে হই দে। নবীর শিক্ষা করো না ভিক্ষা, মেহনত করো সবে। চঅরি গরন মানা নাই, চঅরি গরন মানা নাই, হাম গরন মানা নাই, বিয়া গইত্তো হইয়ে, নিজেরে নিজে শালীনতা বজায় রাইকতো হইয়ে দে। মাইয়াফুয়া বুলি ঘরত বই থাইকতো হইয়ে না। হামও গরিবা, কর্মও গরিবা, কিন্তু নিজেরে নিজে কিলাইবা। ঠিক না, না? মাইয়াফুয়া বুলি ঘরত বই ন থাইস, হাম আছে। হাম বউত, হামও গরা ফরিবো। ঠিক না, না? চঅরিও গরিবা, ব্যবসা বাণিজ্য বিয়া গরিত ফারিবি, কিন্তু নিজেরে নিজে কি রাহা ফরিবো? খবরদার, ভুল ন গরিস। ইতারা আবার নিজেরে নিজে হদুয়া সেফ লাইক্কে, হদে বেডাইনে শার্ট ফিনলে আঁই কেন ফাইত্তাম? ইতে ম্যাক্স ফিনলে আঁই ফিন্দুম। কেন লার হক? কেন স্বাধীনতা বলে ফেলিস? আল্লাহ পাকে রসুলের খুশবু ইয়ান আঁরারে নসিব গরক, আমিন। আল্লাহ পাঁচ ওয়াক্ত নামাজি গরক, আমিন। অবা মা বইন অল, অনরাও নামাজ ফরিবেন, আঁরাত্তু ফরা ফরিবো, ফর্দানশিন অই মা বইনত্তু চলা ফরিবো, সুদত্তুন বাঁচা ফরিবো, হক হালাল মজিম চলা ফরিবো, ঠিক ন না? আর এক্কানা জোরে হঅ না। সালাতুন ইয়া بنا دو میرے سینے کو مدینہ، نکالو بحرِ غم سے یہ سفینہ، صلاۃ یا۔ শান্তি লাগার নি? আরো জোরে হঅ না। তইলে রসুল অইলদে নূর, এই নূর দি বানাইয়ে দে গোডা 18,000 মখলুকাত এগুন আন রসুলের নূর নু, গাম মোবারক দি রেডি গরি গিয়ে দে। সুবহানাল্লাহ হঅ না। আর এক্কিনি জোরে হঅন। আল্লাহ, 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 পিয়ারা রসুলর খুশবু আঁরা বেগ্গুনরে নসিব গরক। দূর দূরান্তত্তুন আশেক রসুল অল আইয়্যে তো। আল্লাহ যেত্তুর ফথ অতিক্রম গরি গিয়ে, এক এক কদমে জীবনর গুনাহ অল মাফ গরো। আল্লাহ আঁরার জীবনর গুনাহ মাফ গরো। কিয়ামতর দিন এক্কানা রসুলরে সালাম দি দি আল্লাহ জান্নাতত ঢুকিবার তৌফিক দও। মহব্বত গরা ফরিবো না? অলি আল্লাহর বাতাস লওয়া ফরিবো না? আমিন। আরো জোরে হঅ না। আঁর বাজান তারা আইস্যে দে। আল্লাহর অলি অল যিন্দি যিন্দি আছে, এগুন গোডা জগতরে গরম লাইক্কে দে দি। অলি অল আছে দে ন, বাতি জ্বালাইয়ে দে। অলি আল্লাহ অলে কি জ্বালাইয়ে দে? সুবহানাল্লাহ হইত ফাইত্তা তো। কি জ্বালাইয়ে দে? আজিয়া হুজুর গাউসে পাক আব্দুল কাদের জিলানী গোডা জগতরে আগাগোড়া বুঝাই দিয়ে দে, কিল্লা হইত ফারো নি? আজি আঁই গাউসে পাকের বাতাস যেঁডে ফরিগি, এঁডে আঁর নবীর খুশবু ইয়ান বাজি গিয়ে গই। আর এক্কিনি জোরে হঅন না। 3500-র উদ্দি হযরতে গাউসে পাকের কারামত সাবেত অইয়ে বিলা হদ্দে। জবানত এত তাসির আছিল, মানুষ গোর্দা ছিঁড়ি ছিঁড়ি ফরান বার অই যাইতো। কারামাতুল আউলিয়া আব্দুল কাদের জিলানী, বাহজাতুল আসরার, গাউসুস সাকালাইন আব্দুল কাদের, গাউসুল আজম আজমত, বিভিন্ন বই অলর মধ্যে দেখিবা দে, তাঁর জীবনর সাধনা কত মজবুত আছিল। এত যে মজবুত আছিল, ভাষায় বুঝাইবার ন। মানুষ উগ্গুয়া গাউসে পাকের কাছে আই হাজির অইয়ে, "হুজুর, আঁই অনর মুরিদ।" তো গাউসে পাক হদ্দে, "মুরিদ অইয়স বড় গম অইয়ে, তো আঁই কিত্তাম?" হদ্দে, "হুজুর, অনে তো আল্লাহর অলি, অনরে তো আল্লায় কবুল গরিগিয়ে, আঁর তো ধন দৌলত বউত আছে, উগ্গুয়া ফোয়া নাই।" উগ্গুয়া কি নাই? "অনে উগ্গুয়া আঁরে ফোয়া দঅ না।" আচ্ছা, আল্লাহর অলি ফোয়া দিত ফারিবো না? এ বিশ্বাস আছে না? এঁডে আঁর ভাই অল হদুয়া ফেঁস মারি গিয়ে, হদ্দে আল্লাহর অলি কেনে ফোয়া দিবো? এই সব। ইতারা আকলে কুড়া খাই দে। একবারে সোজা কথারে কঠিন গরি ফেলাই দিতে এনে। আল্লাহর অলি বলে কেনে ফোয়া দিবো? আচ্ছা, অনরে বুঝাই। এই সংসদত যে বিল পাস অইয়ে, বিল পাস অইয়ে দে সাইন গরিগিয়ে হনে? প্রধানমন্ত্রী। হনে? মন্ত্রিসভাত কি গরিগিয়ে? সাইন গরি অরে দি ফেলাইল দে মন্ত্রী অলরে। মন্ত্রী সাইন গরি দি ফেলাইল দে এমপি অলরে। ঠিক ন? এমপি সাইন গরি দি ফেলার দে হডে? চেয়ারম্যানরে। চেয়ারম্যানে দি ফেলাইলে মেম্বার অলরে। এ মেম্বার অলে হাম গরিত ফারে না? কিয়া? ক্ষমতা ফাইয়্যে তো। ক্ষমতা। আল্লাহর ওলি অল লইয়েরে প্রতি বৃহস্পতিবার জুমার রাইতত আঁর নবী বলে সারা পৃথিবীর ওলি আল্লাহ লই বৈঠক বরে। হাত্তে কি লাগের আঁরে হ। وإنما قاسم والله يعطي। আল্লাহ আঁরে দনত থাকে, আঁই গোডা পৃথিবীর বন্টন গরনত থাকি। হবা জানো। তইলে ফোয়া দিত ফারিবো দে বিশ্বাস অইয়্যে না? ইবা এদের দন ইবা তো জাগাত্তুন আইন্যে। মাল্লাহুল মাওলা, ফালাহুল। যিবা মওলার বনি যায়গই, মওলার জগত ইয়ান ইবার আতর তালুয়াত আই যায়গই। আরো জোরে হঅ না। আরেক্কিনি জোরে হঅন। একদিন হযরত কেবলারে উগ্গা মানুষ দোয়া লইতে গেইয়্যে হযরত কেবলার কাছে, "হুজুর, আঁই এ বছর হজত যাইর।" বউরে উদ্দা লই গেইয়্যে। তো হযরত কেবলা হদ্দে, "হজত যর গম অইয়্যে, যা সোনা, তোরে দোয়া গরি দিই।" হদ্দে, "না, আঁর এক্কান আফসুস।" হদ্দে, "ইয়ান কি?" হদ্দে, "আঁর তোরা ফইসা থাইলে আঁই অনরে উদ্দা লই যাইতাম।" হযরত কেবলা বলে মিডা গরি আঁসি উইট্যে। হদ্দে, "ইতে হত বড় বেকুব, ইতে তাই যে আঁই সম্বন্ধে আইডিয়া নাই। আঁই জোহরর নামাজ বাংলাত ফইল্লে, আসরর নামাজ মদিনাত ফরি দিতে ঠঅর ন ফায়। আঁই জোহরর নামাজ বাংলাদেশত ফইল্লে আসরর নামাজ হডে ফরি?" কারণ আল্লাহর অলি অলর লাই আল্লাহর জগত ইন ফাড়ির ঢুইক্যা কুরাই ফেলা বিলে হদ্দে। আইজো চোখে দু জোরাই না, তুই আইজো উদ্দিত্তুন ডাংনি ন কুলো জানে উদ্দি খাপ্প দে না, ভিতরে গলে যাস না, জগত ইবারে তুই কি তোয়াই ফাবি নে? তোরে তুইও তো তোয়াই ফাতি না। আগে জাগা ইবা ঢুকা ফরত দে না। হযরত কেবলা হদ্দে, "আঁর চিন্তা ন গর, তোর গা তুই যা, তোরে দোয়া গরি দিই।" বেগির গিয়ে এত্তে গাঁঠি টাঠি লই আঁডনর ফন্দি এনে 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 গেইয়্যে। এত্তে এইল্যা বোর্ডিং ফোর্ডিং এগুন ন আছিল, তাবু টাকি টাকিয়েরে কিত্তো থাইকতো। তো কেউ হনো জাগা জাগা ঘর দুয়ার আছিল দে আলাদা। শেষ পর্যায়ে গিয়ে যা খরচ পত্র টিঁয়া ফইসা বিয়াগ আছিল দে হডে, গাঁঠিত। হডে? ইবা হান্দত লই থাইকতো, তাবুর মধ্যে থাইকতো। মক্কা শরীফর ঘুরনর বাদদি তোয়াফর ফরে মদিনাত গেইয়্যে বলে। মদিনাত যাইয়েরে কেনে হলে বকলে গাঁঠি ইবা আরি গেইয়্যে গই। মানে ইবা যা সম্বল আছে বিয়াগ হডে? টিঁয়া ফইসা যা, passport visa visa বিয়াগ হডে? গাঁঠি গেইয়্যে। এহন ইবা হদ্দে, "আরে আল্লাহ, আরো বাড়িত যাইতে লাইবো দে 2 মাস আঁডনর ফথ, টিঁয়া ফইসা লাইবো, সব গিলিলে তিরেন মরিবো না, বাইত কেনে যাইয়ুম, কেন অইবো, কইল্যা অইবো, এন অইবো, তেন অইবো।" রসুলর রওজাত যাই যাইয়েরে হাঁদের। "ও রসুল, আঁর গাঁঠি গেইয়্যে, ও রসুল, আঁর গাঁঠি গেইয়্যে।" নবী উনর না? আরো জোরে হঅ না। জিন্দা আছে না? الأنبياء أحياء في قبورهم। রওজার মধ্যে জিন্দা আছে। আছে তো না, وهم يصلون, টাইমলি নামাজ ফরনত আছে, আল্লাহর লগে হতা হঅনত আছে। আরেক্কিনি জোরে হঅন। হাঁদের, হাঁদের। ও রসুল, আঁর গাঁঠি আরাই গেইয়্যে। আঁই বাইত কেনে যাইয়ুম? আঁই এহন অনর রসুলরে বিচার দিই। বিচার দি, বিচার দি, বিচার দি, বিচার দিতে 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 হইতে হইতে বলে হযরত কেবলা ইবার ঢাকদি জিয়ারত গরের। আরেক্কিনি জোরে হইত ফাইত্যা তো। এই ঘটনান হডে ফাইবা হইত ফারো না? ইয়ান হযরত ফরহাদাবাদী। আমিনুল হক ফরহাদাবাদীর হউগ্গা বই আছে, এন্ডার মধ্যে উল্ডা ফুল্ডা চাইয়ো। তোরা তো তোয়াই ফাতি ন। ফেঁস বাজাই দিবি দে না আরো উল্ডো। তইলে ইবার মধ্যে হযরত কেবলা কি দে? তাঁর ঢাকদি। ইবারে দেইক্যা আর ইবার কইলজা ইয়ান তর অইয়্যে। অবুক হুজুর তো আইগেই গই। তইলে আঁর হাম অইবো। পাসপোর্ট ন থাইলে যে কুনু এক্কান ব্যবস্থা। জিয়ারত গরার ফরে কান্দি লান্ডি হুজুরর কদমত ফইল্যে, "হুজুর, হুজুর।" "কি দে?" হদ্দে, "আঁর গাঁঠি শেষ। তই এহন বাড়িত যাইয়ুম কেনে, দূর মুল্লুক। সব গিলিলে তিরেন মইত্তো না, টিঁয়া নাই, ফইসা নাই, কিচ্ছু নাই।" হদ্দে, "তোর ফর্ব শেষ অইয়্যে না?" হদ্দে, "অইয়্যে।" হদ্দে, "আঁই হযরতরে যেত্তে ফাইয়্যো, লাইন এক্কান গরি নইদ্দুম না?" সুবহানাল্লাহ হঅ না। আরেক্কিনি জোরে হইত ফাইত্যা তো। আঁই হযরতরে যেত্তে ফাইয়্যো, লাইন এক্কান। চাইক্যা হেরামর বাদ দিবা আরো। আঁডাই আঁডাই হেরামর বাদ দিবা আর গরি। হদ্দে, ফুগু উজু চাই থাক। আঁরার বাড়ি হদ্দে ফুগু না, হদ্দে অয়। হদ্দে, ফুগু উজু চাই থাক। ইবা বলে ফুগু উজু চাইলে ইবা টিলের উদ্দি উগ্গা চেরাগ জ্বলের। আরো জোরে হঅ না। কি? হযরত কেবলা হদ্দে, "ইবা কি জ্বলের?" হদ্দে, "চেরাগ।" চেরাগ ইবার ঢাকত যা। অনে এড্রেস এক্কান ফাবি। সুবহানাল্লাহ। হযরত কেবলা জেবত্তুন বার গরি জাগাত্তুন দুয়া হাজুর দিয়ে, হদ্দে, "তোর ফেডো ভুক লাইগ্যে না, খাই খাইয়েরে তুই যা গই।" সুবহানাল্লাহ। ইবা এগুন খাই, আচ্ছা, আচ্ছা, আঁডি, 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 আঁডে। টার্গেট কি? টার্গেট কি? আঁইট্যে, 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 আঁইট্যে। হযরত কেবলা আঁরে এক চেরাগ ধরাই দিয়ে, চেরাগ ইবা দেদি ফিচ্ছু জোয়াড়া দে। আল্লাহ রে, এন্ডে হন হন আছে হইতে তেমনি তারা আল্লাহ আঁরে মনে হদ্দে যাইতে হইয়্যে ফাল্লা। উয়ারে আঁরে টিঁয়া ফইসাও কিছু দিবো, লাইন-সাইন গরি বেগ্গুন উয়ার আতি বাড়ি। এহন ইবা গোডালাইত চেরাগ টার্গেট লই লই আঁডনত আছে। হাঁইট্টে হাঁইট্টে চেরাগ ইবা জ্বলের দে বলে, ইতে তো ঘর আছিল দে তিন ফুলকি। মইধ্যহানর ঘর ইবার মইধ্যে বলে চেরাগ ইবা জ্বলের। হযরতে মদিনাত্তুন নজর দি ফেলাইল দে। ইতে আইয়েরে ঘর এক্কানত বাড়ি খাই চৌড়ত গলইয়েরে ভিতরর ঘরত গলইয়ে। কিরায় হডে? বউয়ে হদ্দে তুঁই হত্তুন? হদ্দে আঁই মদিনা ন না? হদ্দে তুঁই মদিনা অইলে তো গম অইয়ে, আঁই হডে? বউয়ে হদ্দে তুঁই মদিনা অইলে ঠিক অইয়ে, আঁই হডে? মাইয়াফুয়া মানুষ তো না, দরাত গরি চিত অই গেল গই। সইদাত ফরি গেল গই। তোত্তু অইয়ে কি, তুই সইদাত কা ফল্লি? হদ্দে আঁর টিঁয়া হডে মারি দিস দে। মরদফুয়ার বিশ্বাস নাই তো। দিশা মিক্কা জাগা ফাইলেও বাংলা মোনাজাতত বই যাগই। আর মারি দিলে হডে? ও যত্তুন মানুষ আইবার আরো 2 মাস বাঁই আছে। আর আঁই মদিনা শরীফ ন না? বউয়ে হদ্দে তুই মদিনা, আঁই হডে? হযরত কেবলা আঁরে চেরাগ ইবা এডে ধরাই দিল দে না। আর আঁরে হযরত কেবলা চেরাগ ইবা ধরাই দিয়ে দে। খোদাই রে, আরেক মুসিবত। তুই হযরতর নাম কিল্লাই ফেইচ্ছস দে? আঁই ফজরে যাইয়েরে হযরত কেবলারে হই দে, আঁর জামাইগুয়াল্লাই দোয়া গরিবো। ইবা হজত গিয়ে এক্কানা সহি সালামত আইত্তারে মানে। হযরতর নাম কিল্লাই ফেইচ্ছস দে? আরেক বাজা বাজি গেল। ইতে হদ্দে না, মাইয়াফুয়া মানুষর আর দুয়া বুঝন ঠিক অইতো ন, মাইয়াফুয়ার আঁতরি বাইট্টে। ইবারে হতা আর বেশিরভাগ বুঝাইলে অইতো ন। ফজর অক, যিয়ান অইবো হত অইবো। তুই যেত্তে হযরতরে এডে দেইক্কস বিলে হস, তইলে আঁইও যাইয়া না। সুবহানাল্লাহ হঅ না। আঁর নবীয়ে হদ্দে ফেডর হতা বেগ্গুন বউরে হই ন ফেলাইস। কিছু হতা ভিতরে লাই দুই এক্কান বউরে যুদি নিজর বউরে মন খুলি দুইয়র হতা হইয়ো দেরি। অবো খবরদার, আঁই আতিক্কে হই দে, এগুন তুই মাইনষরে ন হইস, ইবা হদাই ফজর ফাড়ে নি চাই লই দে না। এইল্লে বউত ফজিলত অলা বউ আছে তো জামাইরে খাই ফেলা দে। আছে না? তাইলে এগুনত্তুন ঘন দোয়া লবি দেরি। এহন বিষয় এডে তো ন। হত্তর মুসিবত। দুনুজন আঁডি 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 হযরত কেবলার কাছে যাইয়েরে ফোঁইছ্যে। হযরত কেবলা বলে ফজরর নামাজ ফরি বলে আগাগোড়া শরীলরে লড়ের। হুজুর, অনত্তে কি অইয়ে? হদ্দে উযকুরুল্লাহ, আগাগোড়া শরীলত জিকির চলে। আরে কিনি জোরে হঅ না। হদ্দে হুজুর, আঁর ইবার হতা উনো। ইবা হদ্দে অনরে বলে মদিনা শরীফ দেইক্যে। আঁই অনত্তুন ফজরর দোয়া লইয়ি। হা হা। হযরত কেবলা হদ্দে মাতামাতি ন গরিস, দুনুজন আঁরে অদে অদে দেইক্কস। আল্লার অলি অলে এরিয়ার ভিতর তাইলে যত ভক্ত অলে বিফদত বাজি যায়গই, এগুনে যে কুনু মুহূর্তে সারাইবাল্লাই জাগায় জাগায় ফোঁছি যায়গই। হা হা। অলি অলর বাতাস লোয়া ফরিবো না? জগৎ ইবা বড় আলাদা ভাই। ইবা যা ফরিবো দে। যা ফরিবো না? গাউসে পাকে তো বুড়ো অবস্থায়, বুড়ো অইয়ে। একবারে 32 আঁড্ডি বলে গাউসে পাক, বাহজাতুল আসরার কিতাবত আছে, 32 আঁড্ডি দেহা যাইতো। এইল্লা আঁড্ডি অই গেল। এবাদতল্লাই এত মজবুত আছিল গাউসে পাক। যিবা এশারত্তু উজু বানাইতো দে, ইবা দিয়েরে ফজরর নামাজ ফরিয়ে হদ্দে 40 বছর, হদ্দে ন না। এত্তর মজবুত আল্লার অলি। গাউসে পাক ন, গাউসুস সাকালাইন। বই লই। হুজরা মোবারকত। অনরা লস্য চলের নি হনো? এ হতান হই শেষ গরি দিয়ে না, গুনো না। শান্তি লার নি? অ বাজান, শান্তি লার নি? আল্লাহ আঁরারে আশেকে রসুল বানক। আরো জোরে হইত ফাইত্তা তো। এহন সুবহানাল্লাহর ফজিলত বুঝো না? এহন বুখারী শরীফে 30 পারাত আছে। سبحان اللہ، الحمدللہ، محبت لے کر زبان سے نکلے، قیامت کے دن سبحان اللہ، الحمدللہ فضیلت لے کر میزانوں کو پلہ پورا ہو جائے۔ উগ্গুয়া সুবহানাল্লাহ আল্লার দরবারত কবুল অইলে, ইবা এই মিজানর ফাল্লা ফুরাই যাইবো গই বিলে হদ্দে। ইয়াল্লাই জোরে জোরে হইবেন, আলসি ন গইজ্জেন। উগ্গুয়া কবুল গরাইতে অইলে গোটা লাইফর গুনাহ মাফ অই যাইবো গই। ইয়াল্লাই ন মাতি বই ন থাইক্কো। এ কমিটির ভাই অলে এরো দেখি, এরো প্যাকেট দুয়া দি ফেলাইলে ফেরত দিবো না? তো কিভাবে হজম গরন ফরে তো জানো। সুবহানাল্লাহ হই দন ফরে গছ গছে হন তাইবে না। হুন যত হইবে এত গুনাহ মাফ। যত হইবে এত গুনাহ। আঁই আবার দিন এক্কান মিলাদত গেইনি। একজনে দেই দে 28 টুয়ালে ফেলাই দে প্যাকেট। ইতারে হইদ্দে ইতারে তবরুক ন বাদে হাবলা হাবলি চলে, তুই গই ইতারে দি ফেলাছ না। হদ্দে হুজুর ইতারে দি নাই দেরি। এনে কেন লার হ। এইল্লা মানুষ এডেও আছে তো। তাইলে ইবাত্তুন ট্রেনিং লবি দেরি। লাইট দো যেন লই যেতে মতো। খবরদার, এক ভাইয়ের এক ভাই সুযোগ দিবে, তারপরে না ইমান ইয়ান মজবুত অইবো। সুবহানাল্লাহ কও। আরেক্কিনি জোরে। গাউসে পাক বুড়ো অই গিয়ে, বুড়োতি অবস্থা। বইস্যে। এব্বার আবার ফইসাআলা উগ্গুয়া দামি মানুষ আইস্যে গাউসে পাকর হাছে। দুই চাইর ফাঁচখান বাগানের মালিক, খাজুর বাগানের। আইয়েরে দরবারত ঢুইক্কে, "السلام علیکم یا غوث الثقلین۔" গাউসে পাক হদ্দে, "وعلیکم السلام۔ محبت لے کر بیٹھو۔ آپ صلی اللہ علیہ وسلم ان مہمانوں کے لیے بہت خاطر تواضع اور تعظیم کرتا ہے۔" নবীর এক্কান বড় হাইসিয়ত আছিল দে, কাফের মুশরিক বেদ্বীন অক, ঘরত আইস্যে দে ইবা মেহমান। ঘরত আইস্যে দে ইবা কি? মেহমানর তাজিম গরন, সম্মান গরন, ইয়ান আঁর নবীর সুন্নত। জোরে হঅ না। মেহমানর সম্মান গরন ইয়ান আঁর রসুলর সুন্নত দে ন? হদ্দে আঁর নবীয়ে হদ্দে মেহমান ইবা যতক্ষণ ঘরত থাইবো, এতন ঘরওয়ালার গুনাহ মাফ অনত থাইবো। মেহমান ঘরত থাইবো, এতন ঘরওয়ালার গুনাহ কি অইবো? মাফ অইবো। এত মেহমান আইলে গজ জরাই যাগই। যেডে লইব্বার কেজি 100 টিয়া বেচে, ঠিক ন না? ঠিক বিলে হঅর। তইলে গজ জরাই যাগই। খবরদার, কেনে মেহমানদারি গরিবো, হম খাবাইবে দেরি। যেনে এনে নিয়ম মাফিক এলাই দিবে। আল্লায় বুঝিবার তৌফিক দঅ। বইয়ো, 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 জমিদার সাব। এক্কান ফইসাআলা মানুষ তো বেশর কমে বেগ্গুনে চিনে। কিল্লাই আইলে? হুজুর, আইস্যি দে এক্কান উদ্দেশ্য লই অনর কাছে। অনর নাম্মান তো গোডা দুনিয়া ছড়াই ফরিগিয়ে। অনর জবান বলে আল্লায় দামি গরিগিয়ে। এহন অনর আতত আঁই বাইত অইয়ুম। কি অইবো? অনর হুজুর, অনর আতত আঁই কি অইয়ুম? তো গাউছে পাক হদ্দে আর দেরি কা গইত্তে, আসরর নামাজর ফরে কি? বাইত অই যাইয়ো। হদ্দে না হুজুর, আঁর এক্কান দাম নাই নে? হদ্দে তার মানে? হদ্দে আঁই বাইত অইয়ুম দে আগে অনত্তু আগে আঁর এক্কান গজ গইজ্জে মিক্কা কেরামত দেহা ফরিবো। এক্কান দামি মিক্কা কি? ইয়ান যুদি মন বাই উডে তারফরে বাইত অইয়ুম। গাউছে পাক হদ্দে আঁই আসরর ফরে যেন তোরে আর ন দেকি। তুই আর ন দেকি বিলে হইদ্দে। তোর দামি মানুষ বুলি আঁই তোরে ইজ্জত গরি গেলাম, তুই এদ্দুর ওয়াইডের মানুষ ন। ইবা কিন্তু মানুষ ফরি গিয়ে দে বড় ছেঁচড়া মানুষ অইবো। হনো বত লড়ইন্যা ন। দর গরি বই লইলো। কিছুক্ষণ ফরে লঙ্গরখানার বাবুর্চি, লঙ্গরখানা এত লাইয়ত গরি চাউল, চাউল, কিছু চইল মাথাত গরি গরি আঁডের। তো গাউছে পাকে ফুছার লদ্দে, ওই বাবুর্চি, কি? হদ্দে চইল। তো কি দে মাথাত লই গুরগুরের? হদ্দে হুজুর, চইল এগুনর কেরামত দুঁরের। এইসব। জমিদার ইবার হান আলগা অই গিয়ে গই। হদ্দে হইতে ন হইতে কেরামত তেন্ডে দে, দুঁরের দে, হইল্লা চাইয়ে না। ইবা ঠাইর গিয়ে দে, মানে অলি মাছর ঢুকে বুলি ঠাইর গিয়ে। উইবা হদ্দে গাউছে পাকরে, বাবুর্চি ইবা হদ্দে হুজুর, চইল এগুনত কেরামত দুঁরের। তো গাউছে পাকে হদ্দে আঁর সাম্মদি লাগ। লাগ হইতে হইতে দিয়ে দুঁর। কি চাইবার লাই? জমিদারর ঢাকত আই দেখের তো ভাই চইল এগুনর কালার লড়ি গিয়ে গই। কি? মানে কালার লড়ি গিয়ে মানে ইবারে হদ্দে ডিসকালার। কালার লড়ি গিয়ে মানে কিছু হলুদ্দা অইয়ে, কিছু লাল অইয়ে। ওই তার টান বডি ঢিল গল্লাই আত এক্কান। হডে? হনে? জমিদারে। বেয়াদবিত্তুন গেরাজির বালাইবে না, ইয়ে মদ হাসাই দে। আর মস্কারি গরে দে হইবার লাই বড় পীর সাব, যিবা পীরের পীর। যিবা পীরের পীর। ঢিল আত গল্লাই। গাউছে পাক ঠোঁসা চাইল। চইল এক্কানর ডলা হম গেলে হাক্কু ইবারে হদ্দে আঁকাইর গিয়ে। কি? আঁকাইর গিয়ে মানে এক্কান লাল থাই গিয়ে দে। ঠিক ন? এইল্লা উগ্গুয়া চইল জমিদারেত্তুন বাঁচিয়েরে আতত লই, আতর তালুয়াত লইয়ে। গম গরি খিয়াল গরো। হনে লইয়ে দে? ইতে এইল্লা গরের। ও গাউছে পাক, ওদিনে হবর ফাইলাম দে আঁর ভক্ত অক্কলে হইয়ে দে, মানে আঁর বাগানত চঅরি গরে দে, এগুনে হইয়ে দে বলে, অনে বলে জুমা মসজিদত হইলেন দে বগদাদের, نظرت إلى بلاد الله جمعا كخردلة على حكم। অনে হইলেন দে গোডা দুনিয়ান চোখ কাডি চাইলা দে, অনত্তু বলে ইবা দুনিয়ান শইষ্যার দানার ডিক্কা লাইগ্যে। গাউছে পাকে হদ্দে লাইগ্যে তো। হদ্দে তার মানে অনে তো গোডা দুনিয়া দেহো, হদ্দে দেইর তো। হদ্দে অনে যেত্তে দেহো, তইলে আঁর আতর চইল্ল হনে হাইবো, ইয়ানো তো দেহো। ইবা হনে হাইবো হঅ চাই, এনে কেন লার হঅ। ইবা কেন মস্কারি শুরু গরি, বড় পীর সাব হুজুরর লই। আজির লই বাজি, পীরর লই মস্কারি। মদ হাসাই দে না? من عادى لي وليا فقد آذنته بالحرب। যারা আল্লার অলি অলর লই মস্কারি গরে, আল্লাহ হদ্দে তারার লই জেহাদ। আল্লায় জেহাদ ঘোষণা গরি গিয়ে হদ্দে। অলি আল্লার লই মস্কারি গরি, ও ফুতাইন ফার ফাতি ন। মরিবি। ইবা গরের দে হইবার লাই বড় পীর সাবর লই মহত্তর আদিনে তাই গিয়ে দে। গাউছে পাক তো বলে দিকে গোস্সা অই গিয়ে, হদ্দে ফুতরে ছাড়ন ঠিক অইতো ন। এই জমিদার, চইল ইবা হনে হাইবো দেকির। হদ্দে হনে? হদ্দে আঁই গাউছে পাকে দেইর দে, ইবা মিশরর উগ্গুয়া মোরগে হাইবো, কুরায় হাইবো। সুবহানাল্লাহ হঅ না। কিয়ে হাইবো? জমিদার ইবা কি গেছ? হডে মিশর, এক ফোডা উগ্গুয়া চইল আঁর আতত লই গেইয়ে। তো গাউছে পাকে হদ্দে কি দে? হদ্দে ইবা মিশরর কুরায় কে হাইতো? তই হদ্দে ইবা আঁই হাই ফেলাইলে কি অ? ফাঁত গরি গালদি মারের দে, সাঁত গরি নাকদি গলি গেইয়ে গই। জোরে হঅ সুবহানাল্লাহ। ইবা মিশরর কুরায় কে হাইতো? ইবা আঁই হাই ফেলাইলে কি অ? মাইল্লো দে গালদি। গলি গেল দে হডে। গাউছে পাক হদ্দে জাগাত সামাল্লি দইয়ে। সুবহানাল্লাহ। সালাতুন ইয়া। তাড়াতাড়ি চলিয়া, কেউ মারি দিয়ে না নিজে মারি দে। বাদ দি যাই, ও ভাই, অন্তর খুলি নাকেরে আঁচারের। নাকের বাইন লড়ি যার মগর চলি ন বারর। ইবা আল্লাহর অলির লই মস্কারি গরি গেল দে ন? বারর না? আরে মা। শরীর যেত্তর অইবো গো ভাই, উক্কান গুরা মিক্কা কেঁডা বাঁধিলে রাইতর ঘুম আরাম। ঠিক ন? হায়, জমিদারের নাকের ফেঁ, ফেঁ, ফেঁ। হনো বহতে চলিবে। নাক লাল অই গিয়ে। আঁরার গেরাম অঞ্চলর মা বইন অলে কুরা ন ফালে না? জোরে হঅ না বা। তো কুরা যেত্তে ফালের ফোয়ার মা হদে ইবে সামনের সপ্তাহ ডিম ফারিবো। আলামতে বুঝুর দে দি। ইবে সামনের সপ্তাহ। এবারা কিন্তু উম দিতাম ন। এবারা যা ডিম ফারিবো, উম ফেডর সাপ্লাই দিয়ুম। এবারা কি দিয়া যাইতো ন? এনে ডিম ফাইত্তে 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 10-12 ফাইর গিয়ে ভাই। যিবা ফারের ইবা গল্লার, যিবা ফারের ইবা গল্লার। এহন ইবার কন্ট্রাক্ট যেত্তে 10-12 শেষ অইয়ে, এহন ইবা হরহরার ফরফরার, কিয়ল্লাই? উম বইবার লাই, ডিম হডে? তো ফোয়ার মা হদে ইবারে লই তার দুঃখত বাজি। ইবা ফালং ফাইলে বই যার, ডেকচিত বই যার গই। ও কুরা এক্কাই। কুরারে মহব্বত গরি ডাকি লই, ফাগত্তুন উগ্গুয়া ফইর অলার লই গলাই দিল দে নাকদি। কুরা নাকের টেনশনে টেনশনে উমর হতা ফরি গেই গই। এই ফুতরে যে শল গলাই দিয়ে, ভাই, রাইতর ঘুম আরাম। কুরাই নাকের টেনশনে টেনশনে কেন গলা গলাই দিল চা। আরে, এই জমিদার হাঁডি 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 বাড়িত গেইয়ে। বউয়ে হদে তোঁয়ার নাক কা লাল অইয়ে? চুপ, ন মাতিস। বুড়াতি কালে তোরে লই লাড়াচাড়া গরিগম। দূর মর গই যা। তোরার লই মাতিলেও বেজাল। আর ইচ্ছে মিক্কা অই গেইয়ে দে। হ্যাঁ, ঘুম গেইয়ে লাতিয়ে। ফজরত উডি হাঁডি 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 বগদাদ শহরর মেডিকেলত গেইয়ে ভাই। জমিদার মানুষ তো বেশির কমে বেগ্গুনে ইবারে চিনে। ডাক্তর অলে হদে, কিরে জমিদার, চোখ নাক কা লাল অই গিয়ে? ন হইয়ো ভাই, ন হইয়ো। হাতিক্কে উগ্গুয়া শল গালদি মাইত্যে, নাকদি গলি গেইয়ে। অরে দুনিয়ার ফেঁচ বাজাই দেউন হন না। উগ্গুয়া শইলে ভাই হাতিক্কে নাকদি মাইত্যে, দু গালদি মাইত্যে। ডাক্তরে হদে আর কি গরিবি, চিত গরো না, চিডত। চিত গই। চিত গরি ফেলাই, ও ভাই, বাতি টাতি দি উল্ডে ফুল্ডে চার ডাক্তর অলে। হদে জমিদার, হদে কি? শইল ইবা কা ইস্কুল, ইবা তো নেটওয়ার্কর বাহারে গেইয়ে গই। ইবা ন দের। আরে বেডা, হদে তোরা কইলে ডাক্তর অলি। রাইতভর ঘুম আরাম অইয়ে। ডাক্তরে হদে গরম হাদা খাইতে লাইবো। ন দের দিয়ো, হই দের। টিয়া যেদুয়া লার এদুয়া দিয়ুম। ডাক্তর বেয়াগ বইয়েরে বোর্ড ব। ফইসা আছে তো। বেয়াগুনে বোর্ড বইস্যে। বইয়েরে উগ্গুয়া সিদ্ধান্তত আইস্যে। ও জমিদার, হদে কি? শইল ইবা বাজি এডে বার অইতো ন। এডে মাথার ব্রেইনর উদ্দি এক্কান মেডিকেল খুইল্লে গোডা হল্লা লইয়েরে মিশরর জবিনত। ইতারাত্তে হদুয়া যন্ত্র আছে। তুই জঅনর উয়ারে কৃত্রিম উফায়ে শইল ইবা মিশরর জবিনত তোঁয়ারে বার গরি দি ফেলাইত ফারিবো। জোরে হঅ সুবহানাল্লাহ। জমিদারে হদে গউছে পাকে হই দিবে মিশরর উগ্গুয়া ডাক্তর অলে আঁরে দেখাই দে। ওই ডাক্তর, আঁই মিশর যাইতাম ন, অইন্য মিক্কা হঅ। সজিত বাজার দে। আঁই মিশর যাইতাম ন, অইন্য মিক্কা হঅ। ডাক্তরে হদে 1 মিনিট দের ন গরিবি, এই মুহূর্তে সিঁড়ি তুললাম। তুই যে তারাত্তুন বেশ বুঝি গেইয়স, তোর আর দরকার নাই। ডাক্তর, বাজি গোডা রাইত ঘুম ন, মাথা ঠিক নাই, যার দেরি। হাইচ্চে ডাক্তর, হডে মিশরর দূর মুলুক যাইবো কেনে? ইবা শইল না, ফানি টানি বাজি নুন অইবো না। ফানি টানি বাজি উনাই টুনাই ন যাইবো না। ডাক্তরে হদে বড় দরকারি হতা হইয়স। তইলে ইয়ানর উত্তর দি। নাক ইবার লই ডাইরেক্ট মগজর লই সম্পর্ক। চুলত্তুন হদুয়া চিয়ন চিয়ন লক আছে দে মগজত। এই শইল্লো যুদি আদাইন্যা ফাদাইন্যা অই যুদি এন্ডে মগজত উডে, এক্কান চিয়ন মিক্কা লক যুদি এত্তুন ছিঁড়ি দে অয়, লক তো বার অইতে বার অইতে মগজ তরবর অই যাইবো গই। হ, সুরুরি নিচরগুন কিয়াত্তে খুলি দেয়া ফইত্তো ন, তুই নিজে খুলি হাঁডিত ফারিবি। এই জমিদারে হদে মতরে এইল্যা কেনে হাঁসে গরি ফেলাইলাম। আঁরে কেনে হইয়েছিল ফালাইতো। হুজুর লই এই বাইক্কা কইজ্জা বাইজ্জে। বাইজ্জে না? বাইজ্জে না? অনলি ফর উগ্গুয়া কি? শইল। ইবা বড় পীর সাবর লই বাজি গিয়ে। হাঁডি, হাঁডি, হাঁডি জমিদার বাড়িত আই গিয়ে, দূর গর, হনে যাইবে দূর মুলুক মিশর, মইল্লেও মরিগুম, বাঁচিলেও বাঁইচ্চুম। তো জঅইন্না ন জিদ বাজার দঅ ভাই। এইল্যা এক গুয়ারিকে মানুষ হদুয়া আছে তো। লাতিয়ে ঘুম গেইয়ে। من نام جو کچھ خواب میں آتا ہے, স্বপ্নত দেখের। হনে? জমিদারে কি দেখের? স্বপ্নত দেখের দঅ ভাই, শইল ইবা ফরফরাই, গরগরাই, ডরডরাই উইট্টে গই মগজত। স্বপ্নত দেখের দে। এহন স্বপ্ন দেখে দে শুধু নাক ন, মগজত দেখে স্বপ্ন। দেখে যে শইল ইবা যাইয়েরে সাব মিক্কা লক এক্কান দিয়ে হাডি। হাডি দি লক তো বার অইতে বার অইতে গোডা মাথার মগজ কি অইয়ে? তরবর অই যাগই, ইতে ফলে যা দিতেও জানের। ফাঁত গরি দে দূরর গোল খুলি ফেলাইল, সাত গরি নিচরগান আস্তা গরি ফেলাই দিল দে এরি। আর উনকিলে জামিলাত যাইতে। তইলে দুনুয়ান কাম গরি দিয়ে, স্বপ্নত। এন্ডে এদ্দুরত আঁডের। উলঙ্গ অবস্থায় লৌড়ে লৌড়ে আঁডের। স্বপ্নত আঁডের দে। হ্যাঁ, গেরামবাসী হদ্দে ইবা হত্ত জমিদার আছিল, আগে ফিছে কদুয়া লাডিওয়ালা আছিল, ইতার বাহাদুরি এক্কান যা। একজনে হদ্দে ওডা ইতারে তোয়াইদ্দে বউত দিন অইতে, আঁর এক্কান জাগা অন্তর খুলি টানি হাই ফেলাইয়ে দে। এত তো মারি ন ফারি, এত বুরুক হিসাবে কিছু হাসিল গরিয়ে না। আরে যে যিন্দি ফাইল্লো, জলম বাসরে যেতে কেউ দেই ন ফারে তো। এনে যে যেদ্দুর ফাইল্লো, জোতা দি, ঝাঁডা দি, অন্তর খুলি ফাতি আদায় গরের দে এরি। ইতে এদ্দুর ঘুমত আবার স্বপ্ন দুঁরের, দুঁইত্তে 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 বাড়ি বরাবর আই হাজির অইয়ে। হডে? বাড়ি বরাবর আইস্যে, আর ইতার ভাইয়ে দেইক্যে, জমিদারর ভাই, "ওই, ইবা আঁর ভাই, তোরা হন মারা মারর, ইবা আঁর ভাই।" উঁচি ফেলাইলে ইতারা থিয়াই লইয়ে। ইবা আঁর হইলজার ভাই, ও ভাই, এক্কান গড়া ভিডা বাঁধের দে বাউন্ডারি দিতে আঁরগান গলাই ফেলাই দে, ইতারে আঁই এনে মারি গম। ও মা, ওইটা টায়ার কেটে বাসার। ইতে বাউন্ডারি এক্কান দিতে, গোডা আঁর জাঙ্গা এক্কান গলাই ফেলাই দে। এত লাডি লই, দফর গরি মাথা বেড়াই মাইল্লো দে ভাইয়েরে, এক মাইরে চোখ খুলি গেইয়ে গই। ইতে হদ্দে স্বপ্ন যুদি এইল্লা ফিডে, ফল অইলে হইল্লা ফিডিবো। কমপক্ষে জান বাঁচাইবার লইলে মিশর দুঁরা ফরিবো দে। জোরে হঅ, সুবহানাল্লাহ। দুঁরার না? দুঁরার না? হা হা। দুঁরে। দুঁইত্তে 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 মিশরর জবিনত যাই এড্রেস মূলে মেডিকেল ফাইয়্যে। ও ডাক্তর ভাই, আতিক্কে গোসল গালদি মাইত্তে নাকদি গলাই গেইয়্যে। ডাক্তরে হদ্দে হামে গুন এডে চলে দে চিতো গই। চিতো গই যাইয়েরে। হা হা, যেনে ন ভাই লাইনে বাজে। চইল ইবা ইতারে বেহুঁশ গরিয়েরে বার গইল্লো। বার গরি ডাক্তর অলে চইল ইবা তালত লাইক্যে। এডে ডাক্তর অলে বলে কদুয়া ফারি, কদুয়া কালারিং ফাতল ফাতল কুরা ফেলে সুন্দরর লাই মেডিকেলত। চইল ইবা লাগনত দে ঠকাস গরি উগ্গুয়া দিয়ে ফাতিয়া গরিয়েরে। বউতক্ষণ বাদে ডাক্তর হোঁশত আইস্যে। ও ডাক্তর ভাই, বউত দিন বাদে যেন মাথাত্তুন উগ্গুয়া ফার গেল গই। বেশি শান্তি লাগে, বেশি শান্তি লাগে। আঁত্তুন কি ফাইলে? ডাক্তর অলে হদ্দে এইল্লা হনো জিনিস ন, উগ্গুয়া লাল মিক্কা চইলা না। হদ্দে ইবা আঁর বউত দরকার। ডাক্তর অলে হদ্দে ইবা এত দরকার মনে ন গরি, ইবা আঁরার কুরায় হাই ফেলাইয়ে। জমিদার মেডিকেলর সিটত্তুন বই বই চিন্তা গরের, ও গাউসে পাক, তুঁই মুরিদর খবর লাখো দে ন, ভক্তর খবর লাখো দে ন, আঁর নবীর উম্মতর খবর লাখো দে ন, উগ্গুয়া চইল হনে হাইবো, আওলাদে রসুল আব্দুল কাদের, ইয়ান তোঁয়াত্তে খবর লই গেইয়ে গই। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। আলহামদুলিল্লাহ। আল্লাহ পাক আঁরারে কবুল গরক, জীবনর গুনাহ মাফ গরক, আমিন। হালিয়া জুমার দিন, এইল্লা লাইট হাইত অই গেলে আঁরাত্তে গোডা লাইফ হাইত অই যাইবো গই। ঘুম যা ফরিবো, হাম আছে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।